เมื่อเฮ็ดเป็นแล้ว นั่งเฮ็ดเป็นแล้ว ก็ยืนเฮ็ดมั่ง นั่งนี่ท่าใดก็ได้ บ่ให้หลับตา แต่จั่งค่อยหลับตามั่ง ลืมตามั่ง สลับสับเปลี่ยนกันไปก็ ยืนเดินนอน บัดนี้ ยืนเดินนอน ก็เฮ็ดให้มันเป็นตั๊ว มันสิไปไส คนฝึกดีแล้วนะ แม้กระทั่งตายเด้ อยู่กับลมตลอด มันบ่ได้เจ็บได้ปวดดอกร่างกายนั่นนะ เวลามันเป็นหยังมาก็ดี ก็ฝึกแต่เดี๋ยวนี้แหละ ให้มันชิน ฝึกให้มันชิน มื้อใดว่าเข้าพรรษา มื้ออื่น มื้อฮือ มันบ่บอก บ่ฟังความ นั่นแหละ มันบ่อยู่กับลม มันบอกยากแล้วเดี๋ยวนี้ บอกยากหรอก กูจะให้มึงสึก มึงไปอยู่กับพ่อกับแม่มึงพุ้น บ่ได้มาเอาใจเด้ แต่สิฝ่ามือใส่เท่านั้นเด้ เณรธรรมดาเขาให้อุปัฏฐากพระ ใส่พระอุปัฏฐากเณร บ่แม่นเด้ หรือแม่นเขาเอาใจอยู่นี่ แส่ตีโลดเด้อ อย่าไปเอาใจมัน นั่นแหละบอกให้ฝึก พวกนั้นไคแหน่ ไคขึ้นแหน่ เณรพัดกับเณรหยัง ชื่อว่าใดหึ ต้นบ่ เอาคือเณรต้นนั่นน่ะ นั่นแหละมันตั้งใจ เห็นบ่ บ่จำเป็นต้องไปเรียนหนังสือเก่งมาทางใดดอก มึงสิไปเรียนต่อทางใด บักนั่นก็เลย ติดรอติดศูนย์เบิดทุกวิชาปาน สิเอาอิหยังไปเรียนต่อ ก็มันบ่จบ เนี่ย อยู่ในนี่เลยโลด คนตะกี้บ่ได้เรียนหนังสือ อ่านหนังสือบ่ออก มีหลายองค์หลายหลวงปู่อยู่เด้ แต่ว่าเป็นที่พึ่งของหมู่สัตว์ สรรพสัตว์ได้ บ่ได้เรียนหนังสือออก อันนั้นดอก หลวงปู่สีโหจั่งซี้ เพิ่นก็อ่านหนังสือบ่ออกดอก แต่ว่าเป็นผู้นำ เป็นที่พึ่งของคนตั้งได้หลายๆ เด้ นั่นธรรมดาเด้ นั่นแหละ หาเฮาตั้งใจอยู่กับลมหายใจ แนวบ่รู้ก็รู้ดอก เฮ็ดไปเถอะ บ่ต้องออกไปดอก ออกไปก็ไปทำงานนำพ่อมึงนั่นแหละ บ่ต้องมีแนวมาห่วง บ่ต้องมีมาหา บ่ต้องมีอิหยังโลด อยู่กับลมเจ้าของโลด หลายๆ อย่างมันสิเป็นเอาเองดอก ในคำว่าบารมี ในคำว่าสิได้เป็นที่พึ่งอาศัยของหมู่สัตว์ นี่น้อยๆ ตะกี้ สังกิจจะสามเณร ลูกศิษย์ลาวบักหลายตั๊ว ลูกศิษย์ลาวเป็น 500 คน เณรน้อย ลูกศิษย์โจร แต่ว่ามาบวชแล้วเพิ่นก็บรรลุอรหันต์เบิดเด้ล่ะ หมู่ภิกษุทั้งหลายเหล่านั้นก็ดี หลายองค์นะ พูดถึงว่า ตอนนี้ ก่อนที่พระพุทธเจ้าเฮาสิเสด็จไปโปรดเอาพระพุทธมารดาอยู่ดาวดึงส์ พระปิ่นโทนนั่นแสดงฤทธิ์เพื่ออันใดอันหนึ่ง ที่จริงเพิ่นก็แค่ว่า เพื่อสิดึงให้คนมาเคารพนับถือ เพื่อจะให้คนนั้นฮู้ว่าพระอรหันต์มีจริง เพื่อจะบ่ให้คนนั้นไปกล่าวตู่ด้วยคำบ่จริงกับพระพุทธเจ้า คนดูถูกเพิ่นบ่เป็นหยัง แต่ว่าคนดูถูกพระพุทธเจ้าเพิ่นทนบ่ได้ เพิ่นก็เลยแสดงฤทธิ์ แต่ว่ามันคันมีเหตุด้วยว่าแสดงโดยอามิส อามิสก็คือบาตร และแสดงโดยความอยากให้คนอื่นเขามาเคารพนับถืออีก นี่เป็นสองอย่าง คนเคารพนับถือ และโดยอามิสอย่างหนึ่งเป็นเหตุ เพิ่นก็เลยแสดงฤทธิ์ ต่อมาพระพุทธเจ้าเลยห้าม ผู้ใดแสดงฤทธิ์นะ เพิ่นก็ปรับตามเหตุนั่นแหละ แต่ว่าฤทธิ์อันปาฏิหาริย์ต่างๆ ที่บ่มีอยู่ในตน ถือเป็นปาราชิกไปเลย ถือเป็นปาราชิก แต่ว่าที่มีในตนอยู่แล้ว เพิ่นก็ปรับเบาลงมาดอก โดยเหตุคือปรับอาบัติ อาบัติเบา อาบัติเบา อาบัติหนัก เป็นธรรมดา แต่ว่าปาราชิกบ่แม่นอาบัติ คือขาดเลย พวกนี้มันเป็นของที่บ่มีในตน แต่ว่าว่าเจ้าของมี ว่าเจ้าของเป็น นี่ก็อย่างหนึ่งเด้ แต่ว่าผู้มีอยู่ในตน แต่ว่าแสดงแล้วก็ปรับลดน้อยอ่อนลง ถอยลงเป็นธรรมดา อันนี้พุทธเจ้าประกาศว่าบ่ให้ภิกษุแสดงฤทธิ์ปาฏิหาริย์ใดๆ ทั้งสิ้น แต่ในระหว่างก่อนนั้น 15 มื้อหรือ 20 มื้อประมาณนี้ ที่เพิ่นก็ต้องแสดงฤทธิ์เด้บาดนี้ เป็นยมกปาฏิหาริย์ เพิ่นก็เว้าล่วงหน้าไว้ว่า เฮาสิทำยมกปาฏิหาริย์นี่ อยู่ที่ต้นหมากม่วงนะ ต้นหมากม่วง เมืองใดล่ะ เมืองของพระเจ้าพิมพิสารนั่นแหละ พวกเดียรถีย์ทั้งหลายที่อวดอ้างตนเองว่าตนเองเป็นอรหันต์ ตนเองเป็นผู้มีฤทธิ์ ที่เคยกล่าวตู่ว่า พวกอันสักยะบุตรทั้งหลาย หรือว่าลูกศิษย์สมณะโคดมนี่แสดงฤทธิ์เพื่อเหตุ แค่ว่าเพียงแต่บาตรใบหนึ่ง สำหรับพวกเฮาเองเป็นอรหันต์ เฮาบ่แสดงฤทธิ์อันคุณวิเศษเหนือมนุษย์ทั้งปวง แค่ว่าเอาบาตรดอก อย่างนั้นนะ คือเขาหาวิธีกล่าวตู่ใส่ร้ายโจมตีอยู่แล้วเป็นธรรมดา ของพวกนี้ ในพวกนิครนครูทั้งหก เดียรถีย์ทั้งหกนั่นแหละ จักชื่อว่าใดนะลืมแหละ เกศกพล ปุกุสะ วิละ หยังละ หกพุ้นละ หก ที่นี่ได้ยินข่าวว่าพุทธเจ้าสิแสดงฤทธิ์เอง ก็กล่าวตู่โจมตีใส่ร้ายเพิ่นอีก ห้ามหมู่สาวกจะแล้ว เจ้าของก็สิเฮ็ดเอง เป็นคนบ่มีสัจจะ เสียสัจจะ ความนั้นความนี้มีเบิดนั่นแหละ คนอยากชนะเนาะ แต่ว่าก็เป็นที่ขีนหูพระเจ้าปเสนอยู่ พระเจ้าปเสนก็เลยเข้ามาถามพระพุทธเจ้าว่า ในเมื่อพระองค์ห้ามหมู่สาวกเฮ็ดแล้ว เป็นหยังพระองค์คือเฮ็ดเอง มันสิบ่เป็นไปตามคำเว้าของพวกครูทั้งหกบ่ เลยถาม พุทธเจ้าเลยถามคืน บอกว่ามหาบพิตร ต้นหมากม่วงของมหาบพิตรนั่นน่ะ มหาบพิตรห้ามผู้อื่นบ่ให้กิน เขาก็ย่อมทำตาม บ่กิน เพราะว่าเขาย้านหยัง ย้านประหารแน่ ย้านโทษแน่ นี่แน่ ห้ามได้บ่ ห้ามได้ แต่ว่ามหาบพิตร เวลาจะกินเอง ไปกินเอาเองได้เลยบ่ ได้ ก็แบบเดียวกันนั่นแหละ นั่น ความหมายคือว่าเพิ่นเป็นเจ้าของธรรมทั้งปวงทั้งหลายเหล่านี้น่ะ พุทธเจ้านั่นน่ะ ก็เป็นผู้เข้าไปรู้เอง ไปเห็นเอง เฮาว่าภาษาเฮาว่าง่ายๆ ว่าเป็นเจ้าของ ว่าภาษาเฮาซื่อๆ เด้อ เหมือนกันนั่นแหละครับ พระเจ้าปเสนเป็นเจ้าของต้นม่วงนั่น ห้ามผู้อื่นบ่ให้เอาไปกิน แต่ว่าตัวเองนั่นเอามากินได้ นั่นแหละ เพิ่นก็ลงด้วยเหตุผลอันนี้แหละ ห้ามเจ้าของกินได้อยู่บ่ ก็บ่ได้แล้ว ก็ของผม ความหมายเพิ่น ผมก็ห้ามผู้อื่นบ่ให้กินได้แล้ว แต่ว่าผู้อื่นก็ย่อมปฏิบัติตาม เพราะว่าย้านอาญาต่างๆ แม่นบ่ แม่น แต่ตัวเองอยากกินน่ะ ห้ามเจ้าของได้อยู่บ่ ก็บ่แล้ว มันของผมนั่นแหละ พุทธเจ้าก็ว่า เหมือนกัน ก็เลยลงกัน ส่วนพวกเดียรถีย์ทั้งหกบัด ฮู้จักว่ามีหมากม่วงเกิดอยู่หม่องใดก็ซ่าง แม้แต่เพียงวันเดียว จ้าง หรือว่าบอกพวกอันลูกศิษย์เจ้าของเองไปหาทำลายถิ่มเบิด ต้นใหญ่อยู่แล้วก็ปั๊มถิ่ม ต้นกำลังเกิดก็ขุดออกฮอดฮาก นั่นแหละ เมือง พระเจ้าก็บอกอยู่ว่าสิไปแสดงอยู่ระหว่างอันเมืองสาวัตถี เมืองสาวัตถีนั่นแหละ หาถิ่มเบิด แต่ว่าเมื่อถึงมื้อจริงๆ แล้วนั่นน่ะ นายพรานคนหาของป่า นายพรานหาของป่าไป กำลังไปล้างมืออยู่พอดี พอดีมีบักม่วงหน่วยหนึ่ง จักมันมาทางใดดอก บักม่วงสุก บักม่วงหิมพานต์ก็บ่แม่น บักม่วงสุก ได้แล้วก็เลยล้าง เช็ดเกลี้ยงเกลาอย่างดี แต่ไประลึกนึกถึงใดบุ เฮาเป็นคนทุกข์คนยาก เพราะว่าเฮาบ่ได้ให้ทานคือหมู่เนาะ ถ้าเฮาสิเอาไปให้พระราชาก็มี อย่างสูงสุดก็สิได้หน่วยละ 8 กหาปณะ เอาเฮาไปถวายแด่สมณะโคดมดีกว่า ตอนนี้ฮู้ข่าวว่าสมณะโคดมไปรวมตัวกันอยู่หั่นอยู่หั่นก็ว่าไป นั่นแหละ พอดีก็เข้าไปในมื้อนั้นแหละ ในประมาณตอนที่เที่ยงๆ นี่แหละ ประมาณนั้นแหละ ก็เลยเอาเข้าไปถวายพระพุทธเจ้า พระพุทธเจ้าเลยว่าให้เฮ็ดเป็นน้ำปานะ ให้คั้นเอา คั้นเอาแล้วเพิ่นเฮ็ดน้ำฉัน เมื่อฉันลงแล้ว เพิ่นก็บอกนายอันที่เอาหมากม่วงมาถวาย จักลาวชื่อว่าจั่งใดดอก เลยตั้งชื่อว่าคันธามะพฤกษ์ซื่อๆ ดอก นายมะม่วง นายมะม่วง คันธามะพฤกษ์แปลว่านายมะม่วง ไปขุดหลุมลงอย่างดีแล้วปึ๊บนะ เพิ่นก็ฉันน้ำหมากม่วงอันนี้แล้ว เพิ่นก็ย่าง ย่างไปเอง ไปปลูกเอาเองเด้ พุทธเจ้าไปปลูกเอาเอง ถิ่มย้อนป๊อกลงล่ะ เพิ่นก็ล้างมือด้วยมือของเพิ่นเอง พอแต่ล้างมือลงปุ๊บ ก็เป็นด้วยบุญญาฤทธิ์ของเพิ่นเองแหละ พุทธานุภาพเองนั่นแหละ หมากม่วงก็ใหญ่ขึ้นเลย หน่วยเหิมก็มี หน่วยสุกก็มี พุทธเจ้าก็บอกว่า เอา หมู่เหล่าประชาชน อัน คนทั้งหลายนี่มาเอาไปกินดูนี่ มันก็ล้วนลงมา ผู้ใดเอาไปกินก็แซ่บหวานหอมอร่อยดี แม่นบ่ พอแต่กินแล้วก็เก็บในมันไว้ ก็ไปคิดพ้อพวกเดรัจฉีทั้งหลายนั่น บักม่วงมันมีเท่าใดก็ซ่าง มันจ้างคน มันบอกลูกศิษย์มันไปหาปั๊มถิ่มเบิด มันฮู้ว่าพระพุทธเจ้าสิไปแสดงฤทธิ์อยู่ที่ต้นม่วง จนว่าบ่มีจักต้น มีต้นเดียวที่เพิ่นปลูกเอาใหม่นี่แหละ บักม่วงก็ใหญ่ขึ้นในมื้อเดียว แล้วก็สุกในมื้อเดียวนั่นแหละ หน่วยเหิมๆ แล้วก็หน่วยอันสุกจังซี่ เพิ่นก็บอกให้ประชาชนคนทั้งหลายเอาไปกินเบิ่งดูนะ เพิ่นฮู้อยู่แล้วว่าพวกนี้กินแซ่บหอมหวานอร่อยดีแล้ว มันสิกลับคืนไปเมี้ยนพวกอันเดรัจฉีนั่นนะ พวกนี้กินแล้วก็ โห แนวแซ่บปานนี้ แม่นบ่ล่ะ มาหาปั๊มถิ่มจนเบิดนั่นน่ะ บ่ได้ก็ได้ก้อนดินไม้ค้อนต่างๆ พอไล่ฆ่าพวกนั้นติ พวกเดรัจฉีนั่นน่ะ ไล่ตีเขานั่นแหละ พอดีก็เกิดฝนตกลมฟ้าฮ้องมาพอดี พวกนั้นก็ ลูกศิษย์ของพวกเดรัจฉีบางคนก็ถือหม้อน้ำ ถือแอ่งน้ำที่มันหม้อน้ำละ บางพวกก็ถือเชือกกับหม้อน้ำมานี่ พวกนี้ก็ทั้งฝนตกไล่ ทั้งถืกคนไล่ตีไล่เตะนำติ หนีติ ย้านเขา แล่นไปเห็นพวกลูกศิษย์บริวารของเจ้าของก็เอาหม้อมา เอาไหมา เอาเชือกมา ผูกคอเจ้าของก็ใส่ในไหนั่นแหละ โดดลงน้ำ ตายเบิดทั้งหก กรรม นี่แหละกรรม อกุศลกรรมที่กล่าวตู่ใส่ร้ายพุทธเจ้า ตลอดทั้งพระสาวกนำ เฮ็ดให้พวกนี้ เขาไปฆ่าตัวตายเอาเองดอก พวกนี้ โดดลงน้ำนั่นแหละ โดดลงน้ำ บางคนก็ไปผูกคอตาย บางคนก็แล่นไป ลมฝนมันผ่า ฟ้าก็ผ่ามั่ง บางพวกก็ถืกง่าไม้หักทับคอตาย เนี่ย ในหกคนนั่นแหละ ในพวกครูทั้งหก พวกเกศกำพล ปุกุสะ หมู่นี้ หกคน จื่อซื่อบ่ได้เบิดดอก มันหลาย ซื่อว่าได้ก็ซ่างหีแมงดอก ในนรกพุ้นดอก พวกนี้ลงไปนั่นแหละ พุทธเจ้าเลยสิแสดงฤทธิ์ละ สิอยู่โดยประมาณบ่าย 3 นี่แหละมั้ง พอภาษาเฮาบัดนี้ ว่าเพิ่นสิแสดงขึ้นไปโปรดเอาพุทธมารดาโดยค่าน้ำนม คำว่ายมกะปาฏิหาริย์ เรียกว่ายมะนี่แปลว่าคู่ ยมกะ เป็นแสดงเป็นคู่ เพิ่นสิแสดงเอาเอง แล้วเพิ่นเฮ็ดเป็นย่างก้าวหนึ่งก้าวสองขึ้นไปแล้วก็แสดง พอไฟกับน้ำออกพร้อมกันได้ ตามธรรมดาแล้วน้ำกับไฟมันอยู่นำกันบ่ได้ มันออกมาในท่อเดียวกันบ่ได้ แต่อันนี้มันออกทางรักแร้ท่อเดียวกันได้ พุ่งออกข้างนั้น พุ่งออกข้างนี้ แล้วก็แสดงเป็นคู่ๆ องค์หนึ่งยืน องค์หนึ่งนอนก็ได้ หมายถึงเพิ่นว่ายืนเดินนอนนั่งนั่นแหละ แสดงให้ปาฏิหาริย์ทั้งหลาย ให้คนมาเบิ่ง มาเบิ่งแล้วเพิ่นก็ย้วยขึ้นพุ้นเลย ขึ้นไปที่ดาวดึงส์ ไปนั่งอยู่อาสนะที่พระอินทร์ตรัสรองรับไว้แล้ว ดาวดึงส์ถ้าสิเปรียบเทียบแล้วก็คือเป็นคือเมืองหลวงของสวรรค์หกชั้น เป็นเมืองหลวง เพิ่นสิเฮ็ดหยังก็ต้องมาประชุมกันอยู่นี่ซะก่อน จั่งซี้ ส่วนแม่ของเพิ่นนั่นน่ะ ก็เกิดกลายเป็นไอ้ผู้ชายเด้ เป็นผู้ชายเด้ พุ้นไปอยู่ดุสิตพุ้นเด้ บ่ได้อยู่ดาวดึงส์เด้แม่เพิ่น พระนางสิริมหามายา เป็นผู้ชาย ในตอนนั้น ในตอนที่ไปอยู่สวรรค์แล้วนั่นแหละ ลักษณะนั้น ก็เข้ามาเข้าเฝ้า เพิ่นก็มาระลึกนึกถึงว่าธรรมอันใดน้อ สมควรแก่ค่าน้ำนม ที่ชดใช้ค่าน้ำนมของแม่ แม่เพิ่นก็บ่ได้อยู่โดนเด้ อยู่ 7 มื้อหนึ่งเด้ตาย นั่นเป็นพุทธวงศ์ หรือว่าเป็นพุทธประเพณี ผู้ที่เป็นแม่พระพุทธเจ้านั่นน่ะ มีอายุบ่เกิน หลังจากท้องพุทธเจ้าออกมาแล้วนั่นน่ะ แต่ทุกองค์เลย มีอายุได้บ่เกิน 7 มื้อ นั่นแหละ 7 มื้อ เพิ่นก็ระลึกเบิ่งแล้ว เอาอิหยังน้อเป็นค่าชดใช้น้ำนมที่มีของที่มีค่าสูงสุด ธรรมบทใดน้อ เพิ่นก็ไปเบิ่งโดยอภิธรรมเจ็ดคัมภีร์นั่นแหละ อภิธรรมเจ็ด เพิ่นขึ้น พระธาตุคาถา พระปุคคลาบัญญัติ พระคาถาวัตถุ สินะ พระมหาสติปัฏฐาน ลักษณะนี้ แสดง เมื่อเทพเทวดามาเบิดแล้ว สุดขอบจักรวาลมาเบิด มันก็เริ่มแสดงธรรม เวลาในโลกมนุษย์มันก็ถือว่า 3 เดือน แต่ว่านี่เวลาอยู่พุ้นมันบ่ได้พอเดือนพอปีอีหยังเด้ เวลาอยู่พุ้นนั่นนะ ให้ทดกันเอาเองนะ ถ้าสิเทียบในโลกมนุษย์แล้วว่า แสดงธรรมโดยพระธาตุคาถา 7 มื้อจั่งจบ โดยบ่มีการหยุดเว้าเลย คำเว้าของพระพุทธเจ้านี่เร็วเด้ เวลาเว้ากับเทวดา เพราะว่ามันเป็นภาษาจิต ภาษาที่นึกอย่างรวดเร็วนั่นแหละ ถ้าสิเทียบแล้ว พระอานนท์เว้าได้แปดคำเร็วสุดแล้ว รองพระพุทธเจ้า พระพุทธเจ้าเว้าได้ 36 คำ 36 คำ หมายถึงความเร็วในการเว้านะ นี่เทศน์บ่หยุดเด้ ใน 6 มื้อมั่ง 6 มื้อ หมู่เทพเทวดาทั้งหลายบรรลุธรรมเป็นอรหันต์ โสดา สกิทาคา นับประมาณบ่ได้ พระคาถาวัตถุ เทศน์อยู่ 5 มื้อ จั่งซี้ 5 มื้อมนุษย์เด้ บ่แม่น 5 มื้อเขา เขามันบ่พอมื้อดอก เขาบ่พอมื้อ นั่นแหละ เทศน์ที่นานที่สุดคือมหาสติปัฏฐาน นี่เทศน์นานที่สุด 14 มื้อ บรรลุธรรมประมาณบ่ได้ จั่งซั้นแหละ คือผู้บรรลุโสดา สกิทาคา อนาคาแล้วก็ ฟังบทนี้แล้วก็บรรลุสกิก็มี บรรลุอนาคาก็มี บรรลุอรหันต์ก็มี สรุปรวมหมดแล้วมันเท่าใด เท่าใดโกฏิอยู่ บรรลุหลาย แต่หมู่เทวดาอยู่เทิงหั่นต้องมีพื้นฐานไว้ตอนเป็นมนุษย์เด้อพวกเจ้า จำดีๆ ทุกคนนี่ได้ตอนเป็นมนุษย์เด้ เริ่มได้แต่พระรัตนตรัยเป็นมนุษย์พี้เด้อ เนี่ย สิ่งที่พวกเฮาสมควรสิรู้ และก็สมควรที่สิละออกจากคำว่าสิ่งศักดิ์สิทธิ์ คำว่าฤกษ์งามยามดี คำว่าดวงดาว คำว่าไปถือเอาสิ่งอื่นนอกจากธรรมกับตน ไปถือเอาเทพเจ้าอินทร์พรหมพญานาคพญาครุฑ ไปถือเอาสิ่งนั้นสิ่งนี้ มาเป็นที่ยึดเหนี่ยวจิตใจของเจ้าของเอง ถือเอาต้นไม้และภูเขา ถือเอาบ้านนั่นบ้านนี่นั่นแหละมาเป็นที่พึ่งสรณะ ถือเอาโงเ่งหยังหลายอย่าง คือบ่ต้องมีเลย สิ่งอื่นที่นอกจากธรรมคำสอนพุทธเจ้านี่บ่มีเลยนะ พวกนี้ พอถึงพระรัตนตรัย ว่าง่ายๆ ว่าถึงพระรัตนตรัยอย่างเดียว คำว่าพระพุทธเจ้า อาจจะเป็นโดยบุคคลโดยพุทธรูปก็ช่าง แต่ว่าพุทธเจ้าหมายถึงเจ้าแห่งความรู้ทั้งหลาย ที่พระพุทธเจ้านำความจริงนั้นออกมาแสดง แล้วเอิ้นว่าพุทธธรรม คำว่าสงฆ์คือเจ้าของเองนั่นแหละ ถือ แล้วเอิ้นว่าพึ่งตนกับพึ่งธรรมอย่างเดียวบัดนี้ พึ่งตนพึ่งธรรมได้แล้ว ได้ตอนเป็นมนุษย์เด้อ สุตตมยปัญญานี่คือฟังไว้ตอนพี้ มีความเข้าใจอย่างแต่ตอนที่เฮาเป็นมนุษย์เป็นคนอยู่พี้ เทพเจ้าอันอื่นมีบ่ มี แต่ว่าเขาบ่สนใจมาฟังเด้อ เขาบ่สนใจมาฟังธรรมเพิ่นเด้ ว่าฟังจั่งใดเขาก็ฟังบ่ออกดอก เพราะว่าเขาบ่ได้สั่งสมไว้ตอนนี้ เทวดาอันมาจากกสิณก็มี ปัฐวิ จะ เตโช วาโย ตถาคมุง วรุณา วรุณา โสโม จะ ยะสสา สหะ จั่งซี้ เทวดาบางหมู่เหล่าก็มาเพราะว่าการได้ทรงกสิณฌานต่างๆ แล้วไปเกิดเป็นเทวดาชั้นนั้นชั้นนี้ พรหมชั้นนั้นชั้นนี้ก็ว่าไป หมู่เหล่านี้เขาบ่สนใจฟัง บ่ต้องกล่าวถึงอรูปพรหมบ่มาก็แล้วกัน พวกนี้บ่รับรู้หยังแล้ว บ่ได้สนใจ หรือเทวดา เพิ่นเอิ้นเทวดาที่บ่ได้พึ่งตนพึ่งธรรม เขาพึ่งอย่างอื่นอยู่ แต่ว่าจิตใจสุดท้ายบางทีเขาอาจจะไปคิดนึกถึงทานของเขา โอ้ ได้เคยซ่อยเหลือคนตกน้ำ ได้เคยซ่อยเหลือคนทุกข์ยาก ได้เคยซ่อยเหลือ จิตใจตัวนี้ปึ๊บ ก็ให้ไปเป็นเทวดาได้คือกัน นี่แหละ เห็นบอกว่า ที่บอกว่า ที่จริงมันบ่ได้เกี่ยวคำว่าศาสนาเด้ คำว่าศาสนาเป็นอัตลักษณะในการกีดกัน หรือเป็นเครื่องรั้งเครื่องถ่วง ไม่ให้เข้าถึงความจริงได้ หมายถึงธรรม ธรรมนี่เป็นของกลางอยู่แล้ว เพราะว่าชนชาติศาสนาใดสามารถเข้าถึงธรรมโดยเสมอกันเบิด ถ้าเฮาถิ่มอัตตาตัวตนของคำว่าศาสนา ถิ่มคำว่ามีพระเจ้าดลบันดาลนั่นนี่ให้ มันมีมาแต่ก่อนพุทธคริสต์อิสลามพุ้น คำว่าพระเจ้า พวกพระเจ้า หรือพระพรหม หรือสิ่งศักดิ์สิทธิ์อื่นๆ ต่างๆ มันมีมาก่อนพุทธศาสนาสิเกิด มันมีก่อนศาสดาองค์เอกนี่สิเกิดด้วยซ้ำไป มันมีมาก่อนนั่น มันมีมาตลอด คนเฮาเวลาหวาดกลัว หวาดหวั่นคลานคลาม ไปนึกถึงต้นไม้ หรือมีไม้ขอหล่อ ว่าศักดิ์สิทธิ์ ว่าสิเป็นที่พึ่งของเจ้าของได้ ต้นหยัง ต้นไม้นี่เป็นไม้กันผี ไม้มงคลจั่งซี้นะ หรือนึกถึงหมู่เทพหมู่พรหมทั้งหลายให้มาป้องกันตัวเองจั่งซี้นะ นึกถึงพระเจ้า พระพรหม นึกถึงหลายๆ อย่าง นึกถึงสัตว์เดรัจฉาน พวกนาค พวกมีแข้วเสือก็นึกถึงแข้วเสือนั่นแหละ แข้วหมูก็นึกถึงหมูนั่นแหละ แข้วหมาก็หมานั่นแหละ จั่งซั้น ตะกี้มันมี เขาเอิ้นหมาในนี่ เป็นป้องกันสัตว์ป่าได้ นี่ เห็นบ่ หมาเขาก็ถือเอาเด้ จั่งซั้น เรียกว่า เขาก็เป็นเทวดาได้คือกัน บ่แม่นว่าบ่เป็น อื่นๆ เขาก็ทรงฌานหรือเจริญฌานเขาก็เฮ็ดได้คือกัน แต่ว่าฌานของเขานั่นหมายถึงว่ามันมีอัตตา มันมีตัวตน พวกนี้สิอยู่ในลักษณะอารัมมณูปนิฌาน หมายถึงว่าเพ่งไปในอารมณ์เดียว บ่เกี่ยวกับหยัง บ่ใช้ปัญญา บ่แม่นลักขณูปนิฌานคือพวกเฮา มันสิคนละอย่างกันอยู่เด้อ พวกนั้นถือเอาว่าความเข้าไปดับเป็นสูงสุด บ่รับรู้ใดๆ ทั้งสิ้น พวกนี้ก็ไปเป็นพรหมไป จั่งซี้ เขาสิบ่รับรู้ เขาว่านั่นคือความสุขอันสูงสุดแล้ว เขาบ่รู้ว่าแม้ความสงบแบบนั้น ความดับแบบนั้น ก็ไม่เที่ยง เมื่อหมดอายุของมัน เบิดกำลังของมัน ก็ต้องกลับลงมาเกิดใหม่ ส่วนมากการเกิดใหม่ของพวกจั่งซั้น ลงอบาย นรก เปรต ซะก่อน เดรัจฉานจั่งมาภายหลังดอก คนเฮาก่อนที่ทำดี มันก็เคยทำผิดทำเลวมาก่อนคือกัน บาปกรรมต่างๆ มันก็มีอยู่ เป็นจั่งซั้น บัดนี้มันกินความดีเบิดแล้วนี่ แม่นบ่ คือเฮากินอาหารดีเบิดแล้ว ก็ต้องมากินอาหารเลว เพราะว่ามันบ่มีกินแล้วก็ต้องกิน อันนี้เปรียบเทียบเรื่องอาหารก็ดี อันนี้เขาก็คือกัน บุญเก่ามันเบิดแล้ว ก็ต้องไปรับบาป อันเป็นจั่งซั้น ทั้งว่า อื่นๆ เขาก็เป็นเทวดาได้ เป็นพรหมได้คือกัน เพราะว่าเขาบ่เข้าใจคำว่าอนิจจังทุกขังอนัตตา เขาบ่ได้ยินได้ฟังเรื่องจั่งซี้ นั่นแหละ จนกว่าว่าพระพุทธเจ้าสิอุบัติขึ้นเด้ จั่งมีผู้เดียวนี่ได้เอาคำว่าอนิจจังทุกขังอนัตตาออกมาแสดงได้ นั่นแหละ จั่งซั้น จั่งว่าให้ทุกคนว่า พวกเฮานี่ เคลียร์หัวใจออก เคลียร์ความผูกพัน เหนี่ยวรั้ง ความยึดติด ที่ไปถือเอาสิ่งอื่นนอกจากตนกับธรรมะคำสอนของพระพุทธเจ้า เคลียร์ออกให้เบิดจากใจเจ้าของ ลองระลึกนึกเอาตามความเป็นจริงโลด เวลาเฮาย้านผี ขนาดเฮามีอันรูปเหรียญพระพุทธเจ้าก็ตาม รูปเหรียญพระสงฆ์ก็ตาม รูปเหรียญอิหยังก็แล้วแต่เถอะ ที่เฮ็ดขึ้นมา เทพพรหม อิหยังก็แล้วแต่ ความหวาดกลัวของเฮาหายไปบ่ ความย้านของเฮาหายไปบ่ เวลาเฮาย้านผี หรือว่าเฮาย้านสิ่งใดสิ่งหนึ่ง เวลาเฮาอยู่ผู้เดียวจั่งซี้นะ หายไปบ่ บ่หายเด้ นี่ให้นึกถึงความจริงแบบนี้ แล้วเกิดความหวาดกลัวคลานคลามสยดสยอง และตก บางทีออกไปพลัดพรากออกไปอยู่นำภูเขา หรือว่าอยู่นำป่าช้า หรืออยู่หยัง ขนาดเฮามีอยู่นี่ กำไว้อยู่นี่ มันก็ยังความกลัวนั้นไม่ได้หายไปเด้ เพราะว่าเฮาบ่เข้าถึงความจริง อีกอย่างหนึ่งคือเฮานั่นไปพึ่งสิ่งอื่นนอกจากตน จึงไม่ได้เข้าถึงความจริงเด้ เนี่ย จั่งว่าให้แต่ละคนนั่นน่ะ เน้นเหลือเกิน พึ่งตนพึ่งธรรมอย่างเดียว พึ่งความจริงอย่างเดียว พระธรรมกับพระพุทธเจ้าก็อันเดียวกันนั่น นี่คือความจริงทั้งที่พระองค์ออกมาแสดงก็ดี แล้วก็เห็นเข้ามาในความจริงของตนซะ แล้วก็เข้าใจคำว่าสัตว์โลกนี่ ทั้งหลายแหล่นี่ เป็นไปตามการกระทำของเฮาเอง อันเกิดจากความคิด จิตเจตนา จิตเจตนานี่แหละเป็นตัวกรรมแท้ๆ มันเลย เพราะทุกสิ่งทุกอย่างทั้งสังคตธรรมและอสังคตธรรมย่อมเกิดขึ้นจากจิตนะ ทั้งความคิดนึกปรุงแต่งและบ่ปรุงแต่งก็ย่อมขึ้นจากจิตอยู่แล้ว เนี่ย ความเป็นไปหมู่สัตว์ทั้งหลายย่อมเป็นไปต่างๆ นานา เพราะว่าความคิด นั่นแหละ ความคิดปรุงแต่ง คนเฮาคิดอย่างไรก็จะพูดอย่างนั้น ความรู้สึกอย่างไรก็จะทำไปตามความรู้สึกอย่างนั้น ทั้งคิดทั้งพูดทั้งทำเองนั่นแหละ เป็นไปตามนั้น คือเฮามาระลึก เวลาเฮาย้าน คือเฮานึกถึง นั่นแหละ นึกถึง นึกถึงคนที่มีงาช้าง นึกถึงงาช้าง แต่ว่าความย้านน่ะก็บ่หายไป ขนาดคนที่มีรูปเหรียญพุทธเจ้าจั่งซี้ ก็ยังบ่ได้หายไป คนที่มีรูปเหรียญพระสงฆ์ก็ยังบ่ได้หายไป คนที่มีที่พึ่งทางพญานาคก็บ่ ความกลัวจริงๆ ให้ยอมรับความจริงเด้ว่าเจ้าของบ่ได้หายไป มีรูปเหรียญพระพรหม รูปเหรียญพระอินทร์ รูปเหรียญหมู่เทพเทวดาศักดิ์สิทธิ์ หยังต่างๆ ที่เฮาเข้าใจว่าศักดิ์สิทธิ์นะ สิมีรูปเหรียญหยังก็แล้วแต่ ความจริงบ่ได้หายไป เพราะเฮาบ่ได้รู้ความจริง ความจริงคือความกลัวน่ะไม่ได้หายไป เพราะเรายังไม่เข้าถึงความจริง นั่นแหละจั่งว่าให้ละออกซะ ละออกเบิด การถือฤกษ์งามยามดีก็คือกัน ถือฤกษ์วันเกิด ตะกี้มันบ่ได้มีดอกวันเกิด สมัยตะกี้ จันทร์อังคารพุธพฤหัสศุกร์เสาร์บ่ทันมีเด้ เดือนมกรากุมภามีนาก็บ่ทันมีเด้ ปี พ.ศ. หยังก็บ่ทันมีเด้ เขามาหาวิธีตั้งเอาทีหลังหนึ่งเด้ อันพวกมื้อนี้ เพื่อให้เกิดความจำได้ เพื่อให้เกิดความจำได้ในการติดต่อและสื่อสารกันเข้าใจง่าย เวลาโมงต่างๆ นี่บ่ทันมีเด้ ยามมื้อเช้าของพระพุทธเจ้าเฮาแค่แจ้งเห็นลายมือ มีแต่มืดกับแจ้งเท่านั้นเด้ แจ้งเห็นลายมือนี่บิณฑบาตบัดนี้ไปนะ ซุมื้อนี้ฟาดตั้งแต่ว่าทันแจ้ง จั่งซั้น เพิ่นเอาดวงอาทิตย์กับเงา จั่งซั้น ถ้ามันบ่มีเงา มันฝนตกก็กะเอาตั๊วเนาะ นี่เรียกว่า ให้แต่ละคนให้นึกถึงความจริงเด้อ แม่นพวกเจ้าสิมีพระธาตุพระพุทธเจ้าก็ตาม พระธาตุพระอรหันต์ก็ตาม เวลาหวาดหวั่นกลัวขึ้นมาอยู่ผู้เดียวขึ้นมา พวกเจ้ายังย้านคือเก่าเด้ บ่หายไป หรือเจ้าสิไปลี้อยู่ในใต้ฐานพระพุทธรูป เข้าไปในโกนพุ้นก็ซ่าง ความย้านก็ย้านคือเก่าเด้เนาะ เพราะว่าเฮาบ่ทันได้เข้าถึงความจริง แล้วก็ความเคยชินของเฮาที่เคยมีมาการก่อน ตั้งแต่สมัยใดชาติใดละ ชินในการไปพึ่งสิ่งอื่นนอกจากตน เห็นบ่ล่ะ พอแต่เกิดมาก็ถือเอาศาลปู่ตามั่ง ถือเอาผีหอเจ้าบ้านมั่ง ถือเอาอัน ย่าพ่อคำแดงคำเหลืองคำขาวคำใดทั้งซ่างหัวมันดอกมั่ง มาเป็นที่พึ่ง เวลาไปได้ก็นึกถึง นึกถึง เห็นว่าจิตมันผูกพัน นึกถึง นึกถึง โอ้ย คุ้มครองลูกหลานเด้อ เบิ่งผู้ข้าเด้อเด้ แต่ว่าบ่ได้ฮู้เด้ว่าจริงๆ คนเฮามันย้านความคิดเจ้าของเอง ผีจั่งใด๋เคยเห็นจักเทื่อหรือยัง เนาะ มันเคยเห็นจักเทื่อหรือยัง ถ้าเขามีคนบอกว่าผีอยู่กกบกเด้อ จั่งซี้ ตอนกลางเว็น ตอนอยู่นำหมู่บ่ย้านเด้ แต่ว่าตอนออกสิมาผ่ากกบกนั่นที่ผีมาแล้วบาดนี่ เริ่มตั้งหน้าไปแล้วคิดปั๊บทันทีเลยว่าผีสิห้อยอยู่จั่งซั้นจั่งซี้ ผีสิหลอกแบบนั้นแบบนี้สารพัดนั่น ย้านความคิด ย้านเด้บาดนี่ ขนลุกขนพองขึ้นมาเด้บาดนี่ ไปใกล้เขาใกล้เขา ความคิดก็เป็นผีใหญ่ขึ้นใหญ่ขึ้นนั่นนะ เนี่ย นั่นแหละ บัดไปจริงๆ ผ่านไปแล้วก็บ่เห็นว่าผีมันมายืนขยงอยู่หั่นเด้บาดนี่ นี่แม่นความจริงไหม เนาะ จั่งซั้นแหละ ขนาดว่ามีของขลังเต็มคออยู่ ปลัดขิกมันก็มี ตะกี้ยังมีอิหยังบ่ทั่วล่ะ พระอีหง่างตาแดง อีหง่าง อีหง่าง อีหยังสารพัดสารเพ แต่ละสิเฮ็ดให้ คือคนขายของจั่งซี้ก็ไปหานางกวัก หาลูกกอกมา แม่นบ่ล่ะ มากวักอยู่จั่งซี้ แล้วเบิ่งปากหมาปานไผสิไปซื้อเนาะ ของก็บ่ดีบ่สะอาด มันอยู่นำคนเว้า อยู่กับรถฝีมือกับคนเว้าตั๊ว ที่จริงก็คนเว้าได้หลายกว่า แซ่บบ่แซ่บก็ซ่าง กูบริการดี ก็ไปกินคือเก่า คือของอีปานั่นแหละ บ่เป็นตาสะแตกดอก บ่แซ่บก็บ่แซ่บ แต่ว่าน่ะเว้าดีแน่ คนเลยไปซื้อซื่อๆ เนาะ แม่นบ่ แล้วเบิ่งมันแข็งกักแดก บ่เป็นตากินจักเม็ด จั่งซั้นแหละ มันอยู่นำคนเว้านำอันหนึ่ง บัดนี้บวกกันกับฝีมือรสชาติ มันก็ดีไปเอง บัดนี้ของแซ่บมันก็ซ่าง เว้าบ่เป็นตาสะแตก ไผสิไปซื้อ แม่นบ่ซั้น ลักษณะนั้น กุมารทองว่าจั่งซี้แล้ว มันมีอยู่บัดนี้ คนตายแล้วจิตสุดท้ายก็ไปตามจิตสุดท้าย ก็ไปตามความคิดนึกและอารมณ์ตั๊ว พัดเข้าไปสู่ภพ ภพคืออารมณ์ โมโหโทโส ตายโมโหก็ลงนรกไป ตายอยากโลภก็เปรตไป ตายด้วยความหลงนำไฮ่นำนาสารรูปแห่งตัวเองมันก็ซ่าง เดรัจฉานไปเด้ จั่งซั้นแหล้ว มันสิไปมีมาแต่ทางใด ลูกกอกบ่ จั่งซั้นแหล้ว มันเป็นความเชื่อ เป็นอุปาทานหมู่นำเด้อ เพราะเฮาอยู่ในตะวงล้อม อยู่ในตะวงล้อมอันนั้น วอดล้อม แวดล้อม นะ สังคมนั้น แวดล้อมนั้น เว้าอิหยังกันขึ้น เว้าแต่ความเชื่อเหล่านั้นนะ คือจั่งพวกมีอันแข้วหมูตันจั่งซี้แหละ เขาก็สิเว้าเรื่องของขลังหมู่นี่แหละ แข้วเสือ แข้วหมูตัน หงอนเงือก จักล่ะ หงอนพญานาคจั่งซี้นะ ป้องกันนั่น ป้องกันนี่นะ บ่มีจักคนดอก อันสิป้องกันได้ มีแต่ความเชื่อ แต่ว่าบ่เป็นความจริงนะ อันแล้ว คือจั่งอันเรื่องแข้วหมูตันนั่นแหละ ถ้ามันตันอีหลี มันยิงบ่ได้ บ่แตก บ่เข้าอีหลี สิได้แข้วมันมาจากไส ก็มันตายได้จั่งใดเนาะ มันก็พาแข้วมันแล่นหนีหั้นตั่ว อิหยังก็ดี แม่นบ่ล่ะ บัดนี้เฮามีกระตุดกระติดอันนั้นอันนี้ ล้วนแล้วแต่เป็นของลวงทั้งเบิดนี่ ฟังดีๆ เลย พวกเฮาสิเชื่อพระพุทธเจ้า หรือสิเชื่อคน สิเอาธรรมพระพุทธเจ้าออกไปปฏิบัติตาม หรือสิเอาเรื่องหลอกลวงของโลก ถ้าอยากเวียนว่ายตายเกิดก็เฮ็ดไปตามนั้นแหละ เฮ็ดไปตามเจ้าของเชื่อโลด แต่ว่าเฮาพิสูจน์ธรรมะของพระพุทธเจ้ารู้แจ้งแล้วนี่ บ่ได้สนหยังเลยบัดนี้ แล้วแต่ไผสิเว้าจั่งใดกับเฮา คำเว้าของคนสิดีและร้าย หรือคำเว้าใดๆ ของไผสิเว้ามาแบบใดกับเฮาก็ช่าง หากเราไม่นำเอาเข้ามาคิด คำพูดทั้งหลายเหล่านั้นทำอะไรเราไม่ได้ เข้าใจบ่นี่ เขาสิเว้าย้องมาก็ซื่อๆ อยู่ เขาสิด่ามาก็ซื่อๆ อยู่เด้ บ่นำมาคิดเสียอย่างมันสิเฮ็ดหยังเฮาได้นะ จั่งซั้นตั่ว นั่นแหละ สิ่งที่ร้ายกาจที่สุดคือความคิดของเฮาเด้อ ความคิดของเฮาเด้ทำลายตัวเฮาเอง บ่แม่นผู้อื่นนะ ตัวเองนั่นแหละ ตัวเองก็มาเกิดเองจากความคิด จากความเห็นว่าสิ่งนั้นดี สิ่งนั้นถูก สิ่งนี้ประเสริฐ เฮ็ดไปตามสิ่งตัวเองคิด ก็เกิดเวียนว่ายไปตามสิ่งตัวเองคิด นั่นแหละ เฮ็ดจั่งใดบัดเฮาสิหยุดมันได้ นั่นแหละ ถือว่าสิเอาธรรมพุทธเจ้าก็เอา ไผยังเชื่อไสยศาสตร์ แล้วก็เฮ็ดไปติ แต่ว่าถ้าหมู่ภิกษุสงฆ์บวชเข้ามาแล้ว มาชักชวนคนเฮ็ดแนวนี้ เฮาบ่ยอม บ่ยอมก็แม่นบ่เอาชนะ แต่ว่าให้ความเห็น อย่ามาอาศัยความน่าเชื่อถือในผ้าเหลือง แล้วไปปลุกเสกเลขยันต์พญาดงพญานาค เฮ็ดกระตุด เฮ็ดของขลัง เฮ็ดน้ำมนต์ เฮ็ดดูดวง ดูดาว ดูหมอ หาฤกษ์แต่งของแต่งงาน ผิดเบิด แต่คนผู้นั้นก็บ่รู้แล้ว แล้วคนผู้ที่เข้าไปเป็นลูกศิษย์ลูกหาก็บ่รู้ตื่มหนักเข้าไปอีก เป็นร้อยเท่าพันเท่า มันธรรมดาบ่ นั่นแหละ แต่เฮาบ่ได้สนใจเลยว่าไผสิให้ความเห็นมาแนวใด เรื่องของสูเด้ออันนั้น แต่เรื่องของกูสบาย บ่มีความไปถือเอาสิ่งทั้งหลายเหล่านั้น อันเป็นเครื่องเรื่องศักดิ์สิทธิ์ คำว่าศักดิ์สิทธิ์นะ มันแปลว่าสำเร็จ บุคคลผู้กระทำอะไรก็ช่างเลย ถ้าสำเร็จแล้วเรียกว่าศักดิ์สิทธิ์ เป็นจั่งซั้น นั่นแหละ คำว่าฤทธิ์ คำว่าศักดิ์สิทธิ์นะ แปลว่าสำเร็จนั่นแหละ บ่ได้แปลว่า บ่แม่นว่าผู้ใดผู้หนึ่งสิมาดลบันดาลอิหยังให้เฮาได้เด้ คิดถึงความจริงโลด เขาบอกเฮาทำบุญทำทานมามากมายแล้ว แต่สิมาคิดถึงแล้วนี่นะ แล้วก็ขอสารพัด ใส่ข้าวทอปูมือนี่ ขอสวรรค์วิมาน ขอถูกหวยลอตเตอรี่รางวัลที่ 1 ทาน 20 บาท กำเหงื่อออก อ้างคนอยู่ว่าซั่น ธรรมดาบ่ เฮ็ดอิหยังก็จ่อเข้ามาแน่นั่น อันนั้นกูเฮ็ด อันนี้กูเฮ็ด เอาไปอ้างเด้ เนาะ ซั่นแหล้ว แล้วเบิ่งเอาไปอ้าง แล้วจักว่าขออิหยังสารพัด ขอให้เจ้าของอายุยืนมั่ง ขอให้ลูกเต้าเหล่าหลานอายุยืนคือกัน ขอให้บุญรักษาเทวดาคุ้มครอง ป๊าด ตัวมันบ่ธรรมดาเด้ คิดถึงความเป็นจริงที่เฮาเคยเฮ็ดมาเด้อ แล้วมันไปได้ตามนั้นอยู่บ่ จั่งซั้นแหล้ว บางคนที่ว่าขอให้ สมมุติว่าลูกหลานสิไปอันทำงานกรุงเทพฯ ทำงานต่างจังหวัด หรือต่างประเทศก็ซ่าง สาธุเด้อ ปู่ตาเอ้ยมั่ง ขอบคุณพระพุทธพระธรรมพระสงฆ์มั่ง เอาเบิด เห็นบ่ล่ะ โอ้ สาธุเด้อ คุณพระพุทธพระธรรมพระสงฆ์ สาธุเด้อ ปู่ตา สาธุเด้อ อันนั้นอันนี้ไล่มาจนเบิดทีปเบิดแดนน่ะ รักสมรักษาลูกหลานผู้ข้าเด้อ ให้ไปได้ดีมีสุข ให้สุข ให้หมาน ให้ร่ำให้รวยเด้ เครื่องบินตกตายซ้ำ บ่ทันฮอดก็มี เนาะ ผู้ไปฮอดตายซ้ำก็มี ผู้กำลังมาตายซ้ำก็มี ตายอยู่ในขณะทำงานก็มี นี่แหม ความจริงมันแหม ไผรักษาล่ะ บ่มีดอก คนเฮาเป็นทุกข์เพราะว่าไม่ยอมรับความจริงด้วยเด้อ เป็นทุกข์แล้วก็เวียนว่ายตายเกิดอยู่นี่ เพราะว่าบ่ยอมรับความจริง ระลึกนึกถึงความจริงโลด ที่เฮาเคยขอมาสารพัดนั่นนะ บาง เฮาเป็นพ่อเป็นแม่เป็นปู่เป็นย่าคนแล้วนี่ ลูกเต้าเหล่าหลานเกิดมาทีหลัง คือตายก่อนเฮาเหรอ เนาะ เนี่ย ก็จั่งซั่นแหล้ว และคำว่าสัตว์โลกเป็นไปตามกรรม คือเขาทำมาแบบใดเขาก็ได้แบบนั้นเอง พวกอายุสั้นพลันตายก็มักฆ่าคน เบียดเบียนทำลายสัตว์ เอาสัตว์มาทรมาน อายุสั้นพลันตาย หรือเกิดมาง่อยเปี้ยเสียขาปัญญาอ่อน เกิดมาแล้วตอนแรกก็ดีอยู่ แต่ว่ามาพิการจั่งซี้ มันพิการเพราะว่าหยัง คิดในปัจจุบันก็ได้ ฮักมันหลาย ซื้อมอเตอร์ไซค์ให้มัน ตามใจมัน มันก็ขี่แงนๆ ไป ก็มันขอเงินไปสแต็กแล้วก็เอาให้มัน มันไปชนกันซ้ำ แข้งขาหักเลยตัดขาถิ่มจั่งซี้ นี่เฮาก็เบิ่งเหตุแห่งความเป็นจริงจั่งซี้ก็ได้ นั่นแหละ ส่วนเฮาเป็นทุกข์ แล้วก็เวียนว่ายตายเกิด เพราะว่าบ่ยอมรับความจริง ความจริงแล้วมันบ่ยากเด้ ถ้าเฮาเข้าใจคำว่าอนิจจัง สิ่งทั้งหลายทั้งปวง หาความจีรังยั่งยืนบ่ได้ เป็นของไม่เที่ยงแท้แน่นอน มีความเกิดขึ้นเป็นธรรมดา มีความแตกดับเป็นธรรมดา มีความตายเป็นธรรมดา บ่มีผู้ใดอยากให้บุคคลที่รักตายดอก มีแต่อยากให้บุคคลที่เกลียดตายเนาะ แม่นบ่ป๋า มึงก็บ่ได้อยากให้พ่อแม่มึงตายเด้น่ะ ปู่ย่าตายายเนี่ยเนาะ เพิ่นคือตายซั่น ปู่ย่าตายายก็ดีเนาะ จั่งซั่นแหล้ว แต่ผู้ซังอยากให้ตาย มันคือบ่ตาย มันคือยังอยู่ มันก็มาทำลายมึงอยู่นี่แหละ แต่ว่าจริงๆ มันบ่ได้ทำลายเด้ มึงคิดเอาเอง จักว่าล่ะ ก็จั่งซั่น เพราะว่าเฮาบ่ยอมรับความจริง นั่นแหละ แม่นเพิ่นสิสั่งสอนด้วยวิธีใดก็ช่าง ที่พระพุทธเจ้านำแสดง ล้วนแล้วแต่เป็นกุศโลบาย ให้เข้าถึงอนิจจสัญญา อนิจจัง ทุกขัง อนัตตา ให้เข้าถึงตัวนี้ ถ้าเฮายอมรับตัวนี้แล้ว บ่มีสิ่งใดสิ่งหนึ่งจีรังยั่งยืนได้เลยนี่ เราสมควรบ่ เฮาสิเข้าไปยึดมั่นถือมั่นในสิ่งทั้งหลายทั้งปวง ที่มีความเกิดเป็นธรรมดา ที่มีความแตกดับเป็นธรรมดา เห็นไหม สิภาษาหยังที่เฮาไปหายึดเอาสิ่งภายนอก นอกจากความจริง คือสิ่งศักดิ์สิทธิ์ทั้งหลายนั่นแหละ ก็คือพวกว่าน้ำมนต์จั่งซี้แหละ ไปอาบแล้ว น้ำมนต์แล้ว ก็คือยังทุกข์อยู่นี่แหม คือยังเร่าร้อนกังวล คือยังย้านผีอยู่ คือยังย้านนั่นย้านนี่อยู่นี่แหม เนาะ คือบ่หายหวาดกลัวไป คือบ่ร่ำรวยไป คือไปทำงานเอาอยู่ จั่งซั่นแหล้ว ถ้าคนเฮ็ดนำบ่ว่าหยังดอก เขาบ่ได้มาอาศัยแบบ บ่ได้เอาความคิดใหม่ๆ เข้ามาแปดเปื้อนในคำสอนพุทธเจ้า จักว่าคนธรรมดาเฮ็ดก็เฮ็ดไปติ สูอยากสักหยังสูก็สักไปติ แต่ว่าถ้าหมู่ภิกษุสงฆ์บวชเข้ามาแล้ว ต้องทำตามพระวินัย ถ้าพระวินัยตั้งอยู่ มรรคผลก็ตั้งอยู่ พระอรหันต์ก็มีอยู่ แน่ มรรคมีองค์แปดก็มีอยู่ ถ้าทำตามมรรคมีองค์แปดแล้ว นอกนั้นหลอกลวงหากินเบิด ตั๋วคน พวกเฮาเคยเป็นบ่ เวลาอันพระเพิ่นชยันโตโพธิยามูเลนั่นน่ะ สิดน้ำมนต์ไป โอ้ ย้านแต่บ่ได้ โลกโล โลกโลใส่ มาถืกหัวแล้ว โอ้ เย็นแจ๊กๆๆๆๆใส่ กลับมาบ้านไปผิดกันกับผัวกับเมียกับผู้นั้นผู้นี้อยู่คือเก่าอยู่ บ่เห็นว่ามันสิพ้นห่ามึงหยัง ถ้าพวกน้ำมนต์ทั้งหลายเหล่านั้น มันศักดิ์สิทธิ์จริง มันบริสุทธิ์จริง มันเฮ็ดคนพ้นทุกข์จริง ปลาอยู่ในน้ำมันก็บริสุทธิ์ พ้นทุกข์ไปเบิดแล้วตัวปานนี้เนาะ มันนั่งแช่อยู่ในหั่นเลย พวกปลา พวกกบ พวกเขียด พวกสัตว์น้ำทั้งหลายนั่นนะ นั่นแล้ว แม่นบ่ล่ะ จั่งซั่นตัว นั่นแหละ เฮาบ่สนใจเด้ว่าพระเจ้า เฮาสินำธรรมของพุทธเจ้าอย่างเดียวเด้ ออกแสดงนี่ ส่วนผู้ใดสิถือแนวใดก็ซ่างเด้ อันนี้ เพราะว่าสิ่งทั้งหลายเหล่านั้น มันเฮ็ดให้กันบ่ได้ มันเอาความเชื่อให้กันก็ไม่ได้ แม่นบ่ ผู้นั้นต้องเฮ็ดเอาเอง ปฏิบัติเอาเอง เอาความรู้สึกที่เฮาบ่เชื่อนี่ เอาให้เขาก็บ่ได้ ถ้าเขายังเชื่ออยู่นี่ เฮ็ดจั่งใดล่ะ ก็เรื่องของเขา นั่นแหละ จั่งว่าหมู่ภิกษุสงฆ์ทั้งหลายที่บวชเข้ามาในธรรมพระวินัยนี่แล้ว ต้องเอาพระวินัยกับเอาความจริงออกแสดงเท่านั้น นอกนั้นหลอกลวงเบิดนั่นแหละ ใบ้หวยบ่ เท่านั้นเท่านี้บ่ โอ้ย ถ้ามันฮู้อีหลีมันก็ซื้อเอาเองตั๊ว ไผก็เลยเนาะ แม่นบ่ล่ะพวกเจ้าว่า สิไปใบ้ให้ผู้อื่นตั๊วเนาะ แต่สมมุติว่าบอกคนน่ะ คนเป็นพันคนจั่งซี้ มันต้องถืกแล้ววะ จักคนหนึ่งเนาะ บอกไปเรื่อยๆ แหม มันสิตั๋วเด้นั่นน่ะ แต่ฮู้อีหลีเขาก็เฮ็ดเอาเองหั่นตั๊ว ยังมีความอยากอยู่แล้วยังไปบอก บอกลักษณะนั้นเพื่อให้เกิดลาภสักการะ เพื่อน้อมบุคคลเข้ามาเชื่อถือ เคารพนับถือตนเองเด้ นั่น แม่นบ่ล่ะ หรือพวกเฮาไปหาบูชาเอาลูกแก้ว อันนั้นอันนี้บ่ หรืออิหยังก้อนขะหล่อขะแหล่ คือขี้หมาดำๆ มันนะ ขี้หมาแดงๆ มันก็มี อันนี้ศักดิ์สิทธิ์เด้อนี่ อธิษฐานเอาเด้อ ถ้าอยากได้หยังจั่งซี้ ถ้ามันได้มันสิเอามาขายบ่ มันก็อธิษฐานนึกเอาแต่มันตั๊ว มันสิมานั่งหลังคดหลังแข็ง มายืนคุยโวกโวกเวกอันนั้นอันนี้เฮ็ดหยัง มันก็นั่งว่าเอาแต่อยู่เฮือนมันพุ้นตั๊ว แม่นบ่ล่ะ นั่นแล้ว ต้องทำความเข้าใจธรรมะพุทธเจ้าเด้อ มรรคมีองค์แปดนี่เด้ หนทางแห่งการพ้นทุกข์บริสุทธิ์นี่ เกิดจากการได้ยินได้ฟังธรรมมาก่อน เมื่อได้ยินได้ฟังความจริงที่เพิ่นนำออกมาแสดงแล้ว สัมมาทิฏฐิ มีความเห็นถูกต้องตามความเป็นจริงเด้นี่ ไม่ผิดเพี้ยนจากความจริงเลยบัดนี้ เห็นตามความเป็นจริงแล้ว สัมมาสังกัปโป ความดำริ คือคิดในขณะที่ตา หู จมูก ลิ้น กายกระทบกระทั่ง เห็นเดี๋ยวนี้ เว้าเดี๋ยวนี้ คิดเดี๋ยวนี้ เนี่ยก็คิดไปตามจริงอยู่แล้ว แน่ สัมมาสังกัปโป สัมมาวาจา มันก็กล่าวแต่คำจริงตั๊ว แม่นบ่ล่ะ สัมมากัมมันโต กระทำหยังก็แล้วแต่ กระทำด้วยความจริงอีก สัมมาอาชีโว ก็ประกอบอาชีพตั๊ว เห็นบ่นี่ เพิ่นยังบอกว่าประกอบอาชีพอยู่ ถ้ามันไปขอจากสิ่งศักดิ์สิทธิ์ที่ว่าได้มา มันก็บ่ประกอบอาชีพแล้ว ก็นั่งขอเอาอยู่หั่นแหล้ว แล้วถ้ามันขอได้จริงๆ มันตายเบิดอยู่นี่ เพราะทุกคนขอเป็น แม่นบ่ล่ะ มันบ่มีหม่องกองไว้ในโลกอันนี้ คิดเบิ่งดีเด้อ ผู้ใดขอมาแน่นี่ ทับไผทับมันตาย เวลาสูนนี่คนขอให้สิ่งศักดิ์สิทธิ์ไปฆ่าคนพวกนั้นอีก ปานว่าเขาสิบ่สูนนี่เจ้าของเนาะ เขาก็ขอให้มาฆ่าเจ้าของคือกันนั่นแหละ เลยตายทั้งเบิด เลยบ่มีไผอยู่ นี่มันบ่แม่นความจริงอะนะ และสัมมาอาชีโว สัมมาวายาโม นี่มีความเพียร เนี่ย ความเพียรชอบประกอบไปด้วยความเป็นจริงเด้ บ่แม่นเพียรพยายามที่บ่มีความจริงเกิดขึ้นเด้ สัมมาสติเนี่ย ก็ระลึกนึกถึงแต่ความจริง ระลึกนึกถึงแต่ความจริงนั่นแหละ สติแปลว่านึกถึง นึกถึงแต่ความจริงนั่นแหละ นึกถึงหยัง นึกถึงอนิจจังทุกขังอนัตตามั่ง นึกถึงเฮ็ดอิหยังก็ช่าง คิดถึงหยังก็ช่าง ต้องคิดถึงตามความเป็นจริง ไล่ลงมา สัมมาสติแล้วก็สัมมาสมาธิ ถ้ามันเข้าใจความจริงแล้ว จิตมันก็ตั้งมั่นเอง เป็นสัมมาสมาธิเอง นั่น ซั่นตั๊ว จากการได้ยินได้ฟังธรรมพุทธเจ้าเด้ แล้วเฮาจึงบ่ได้สอนไผ มีแต่นำคำสอนพุทธเจ้าออกมาอย่างเดียว แล้วถ้าไผสิถือหยัง จั่งว่าถ้าพระหมู่เราภิกษุเฮ็ด เฮาตำหนิโดยพระวินัยนะ ตำหนินี่เพื่อให้เห็นความจริงเด้ ว่าเจ้าของบวชมาเพื่อหยัง บวชมาเอาหยัง บวชมาก็ต้องทำพระวินัย พระวินัยได้เป็นใหญ่สุดนี่ ธรรมและวินัยนั่นแลเด้ จะเป็นตัวแทนเราศาสดาตถาคตนั่นนะ พระธรรมและพระวินัยเด้ ตัวนี้ต่างหาก บ่แม่นว่าเอาอันน้ำมนต์ บ่แม่นว่าเอาไปปลุกเสกเลขยันต์ บ่แม่นเอาไปบอกหวยรวยเบอร์ บ่แม่นเอาความไปดูหมอเด้ ภิกษุนั่นหาฤกษ์งามยามดีแต่งงานกันเป็นอาบัติ เห็นบ่ล่ะ สังฆาทิเสสพุ้นเด้ บ่ธรรมดาเด้ ชักชวนให้ผู้นี้เอาผู้นี้จั่งซี้ หาฤกษ์แต่งงานให้เขาก็เป็นอีก มันธรรมดาบ่ บอกหวย แม้นจะถูกหรือไม่ถูกก็ช่าง เป็นอาบัติเบิด จั่งซั้นแล้ว นั่นแหละ เฮ็ดอิหยังที่บ่เป็นการสงเคราะห์นะ ถ้าเป็นน้ำมนต์อย่างหนึ่งน่ะ โอ้ย โดนๆ เพิ่นจึงมีเทื่อหนึ่งดอก บางทีก็แค่สงเคราะห์ บ่แม่นเฮ็ดว่าเป็นอาชีพ พวกไสยศาสตร์ อริยบุคคลไม่ทำไสยศาสตร์ก็แล้วกัน ที่ยังทำอยู่ไม่ใช่อริยะ เข้าใจบ่ล่ะ เริ่มตั้งโสดาบันขึ้นไปเลย ที่ยังทำอยู่ไม่ใช่อริยะนะ อริยะบุคคลย่อมไม่ทำเดรัจฉานวิชา หรือไม่ทำไสยศาสตร์ ไสยะแปลว่านอน ศาสตร์แปลว่าความรู้ ความรู้ของคนที่ยังไม่ตื่น ความรู้ของคนนอนหลับ เขาจึงว่าไสยศาสตร์เป็นเรื่องของคนปัญญาอ่อนนะ อ่อนสุดๆ จักว่าล่ะ นั่นแหละ บอกเลย แต่ของเป็นคนแท้ๆ ยังถือเอาสัตว์เดรัจฉาน ก็สิอึดอยากหยังเนาะ แต่ว่าส่วนมากมันจะไปหั่นเด้เนาะ คำสอนพุทธเจ้าว่าไว้บ่ผิดดอก ขนโค ขนงัวน่ะ กับเขางัวอันใดหลายกว่ากัน ไผก็สิตอบได้ตั๊วเนาะ งัวมันมีสองเขาเนาะ ขนมันมีเท่าใดล้านแหม จั่งซั้นแล้ว คนที่ไปสวรรค์เท่ากับเขาโค คนที่ไปอบายภูมิ เปรต อสุรกาย สัตว์นรก หรือเดรัจฉาน เท่ากับขนโค เพราะว่ามีแต่ความนึกถึงสิ่งอื่นนอกจากตน นึกถึงแต่สิ่งศักดิ์สิทธิ์จั่งซั้นจั่งซี้ ให้มาซ่อย แม่นบ่ล่ะบาดนี้ อีหลีนี่แหล้ว เลยบ่ได้พึ่งตนเอง เพราะว่ามันบ่ยอมรับความจริง เฮ็ดหยัง เฮ็ดหยังก็ถ่าแต่ให้ผู้อื่นมาเฮ็ดให้เนาะ แนวบ่เคยเห็นซื่อๆ ก็ไปหาเอิ้นมันมาเด้ จั่งซั้นแหล้ว พวกเฮาจั่งว่าละออกให้เบิดเด้อ ถ้าผู้ใด ทุกคนมีทางรอดพ้นจากอบายได้ แม้นสิบ่บรรลุหยังก็ซ่าง จากการได้ยินได้ฟัง พวกเจ้าฟังแล้ว สุตตะ หมายถึงการได้ยินได้ฟังธรรมของพุทธเจ้า อันนี้เนี่ย มันสิฝังไว้ในจิตเอง บัดนี้ละออกเสีย แม้นจะทำกรรมบางอย่างที่เป็นอสุรกรรมก็ช่าง แต่ความเชื่อของเฮาบ่ไปเชื่อ บ่ได้ไปถือเอาผีสางนางไม้ เทวดาอินทร์พรหม พญาครุฑ พญานาค สิงโต หมาใน บ่ไปถือเอาจั่งซั้น บ่ไปถือเอาจั่งซั้น โละออกให้เบิดเลย บัดนี้เฮ็ดหยังก็ซ่าง เพราะว่าใจเป็นใหญ่ ใจเป็นประธาน ความคิดเฮานี่แหละ นึกถึง มันสินึกถึงเฉพาะพุทธธรรมสงฆ์ พุทธธรรมสงฆ์ พุทธธรรมสงฆ์อยู่ตลอด บาดสิตายปุ๊บ มันสิแล่นเข้ามาหานึกถึงพุทธธรรมสงฆ์ บางคนตายพอนึกถึงพระพุทธรูปก็ไปเป็นเทวดาได้ บางคนนึกถึงพุทธังธัมมังสังฆังสรณังคัจฉามิ เว้ากล่าวซื่อๆ นี่ เพราะความคิดพาไปอยู่แล้ว ก็ไปเป็นเทวดาเลย นี่มันรอดพ้นได้ เพราะว่าเฮาละความคิดถึงแหม ละความคิดนึกแหม ละออกตรงนี้แหม เป็นธรรมดา นั่นแหละ แม้แต่สัตว์เดรัจฉาน คือปลาดุกจั่งซี้ มันท่องกุศลธรรมา อกุศลธรรมาเด้ ปลาดุกตัวนั้น มันตายแล้วมันไปเป็นเทวดาเฉย กบตาเพ่งใส่หมู่พระหกรูปหนึ่งดอก พระเพิ่นทำวัตรอยู่นั่น จ้องเบิ่ง ตามันก็จำภาพพระได้ เสียงมันก็จำบทสวดได้ เห็นบ่ล่ะ มันหลับตาปุ๊บลง เสียงก็ยังมีในหู ภาพจำในตาก็มี เขาตีหัวปั๊ว ตายซ้ำ พุ้น ไปเป็นเทวดาเฉย จั่งซั้นแล้ว นั่นแหละจั่งว่า อันพวกนั้นยังฟลุกอยู่เด้ เนาะ อันจั่งว่าสำคัญที่จิตสุดท้าย ก่อนที่จะตาย คิดนึกถึงเรื่องใด ก็ย่อมเป็นไปตามนั้น พวกเฮาบ่ทันได้ว่าสิตายนะ ตอนนี้แหม ไปก็ดี แต่ว่าก็บ่แน่เด้ล่ะ มีสติดีๆ อยู่ก็พึงระลึกนึกถึง ก็เคลียร์ออกซะ ออกจากความไปข้องไปเกี่ยว ไปกังวล ไปผูกพันกับสิ่งทั้งหลายเหล่านั้น ผู้ใดก็เคยหดน้ำมนต์มาแล้วล่ะ เฮาก็เคยมาคือกันแหละ ก็คือเก่าอยู่ ยังสูนคือคนอยู่ ยังทุกข์อยู่ เวลาผู้ใดด่ามา กูก็ตีปากแม่งอยู่คือเก่าอยู่ เวลาไปหม่องเป็นตาย้านก็ย้านอยู่คือเก่าอยู่นี่แหม จนว่ามาพบความจริงโดยธรรมพุทธเจ้าอยู่นี่แหละ มันจั่งหาย ใช้ชีวิตอย่างสง่าผ่าเผย ใช้ชีวิตอย่างบ่มีกังวล เพราะว่าบ่ย้าน นั่นแหละ คนเฮาถ้ามันหายหวาดกลัวแล้ว มันบ่มีแนวย้านแนวตื่นแล้ว และอีกอย่างหนึ่งก็คือสิ่งที่เฮามีความปลอดโปร่งใจก็คือว่า ความคิดของเฮาเองไม่มีเลย ทั้งการกระทำพร้อม ในการทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ บ่มี บ่มีเลย สวะสว่างบ่ล่ะบาดนี้ ความกังวลและเร่าร้อนจักมาจากที่ไหนกันล่ะบาดนี้ เฮ็ดอิหยังก็ซ่าง เฮาบ่ได้ไปเพิ่งว่าสิให้สิ่งศักดิ์สิทธิ์ทั้งหลายมาดลบันดาลเด้ เฮาสร้างวัดมาอยู่นี่ เฮ็ดมาอยู่นี่ บ่เคยไปบวงสรวงหยังกับไผ บ่ได้ไปเสียเหล้าเสียยา เสียหัวหมูหัวหมากับไผ ว่าแต่มีของพร้อมเฮ็ดเลย บ่มีฤกษ์งามยามดีอีกเด้ ชยันโต โพธิยา มูเล สักยานัง หมายถึงว่า เมื่อคิดดีเมื่อไหร่ พูดดีเมื่อไหร่ ทำดีเมื่อไหร่ เมื่อนั้นแหละคือฤกษ์ดีงามดีมงคลดี มันบ่ได้แปลว่าถ้าสวดอันนี้แล้วสิปกป้องคุ้มครอง มันบ่ได้แปลว่าจั่งซั้นเด้ ชยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒโน เอวังตวัง วิชโย โหติ นั่นน่ะ มันบ่ได้แปลว่าถ้าสวดอันนี้แล้วสิป้องกันหยังได้เด้ มันเป็นคำสอนเด้ คำสวดเป็นคำสอนเด้ บ่แม่นใส่ว่าชยันโต สิดน้ำมนต์แล้ว พวกเจ้าก็เย็นคราวเดียวนั่นแหละ พัดลมปั่นหนีแล้วมันก็ฮ้อนคือเก่าหั่นแหละ ก็ย้านคือเก่า ก็มีความโลภโมโทสันคือเก่า โมโหคือเก่า นั่นแล้ว จั่งซั้นแหละ ถ้านำธรรมของพระพุทธเจ้าออกมาพิจารณานะ แม้ความเกิดก็เป็นทุกข์ ทุกข์เพราะว่าหยัง เนี่ย ความเกิดเป็นทุกข์ ทุกข์เพราะว่าหยัง หิว ร้อน หนาว แม่นบ่ล่ะ เจ็บไข้ได้ป่วย ปวดหัวปวดแข้ว เนี่ย ทุกข์เพราะว่านี่ อ๋อ นี่เฮาเข้าไปยึด เห็นบ่ แม้ความเกิดเป็นทุกข์ แล้วก็พลัดพรากจากสิ่งที่รักก็เป็นทุกข์ สิ่งใดไม่ได้ดังใจสิ่งนั้นก็เป็นทุกข์ นี่แหม เอาตัวนี้แหม น้อมเข้ามาแหม อยากได้สิ่งใดสิ่งหนึ่งแล้วมันบ่ได้ก็เป็นทุกข์ แม่นบ่ล่ะ ความเจ็บไข้ได้ป่วย ความพลัดพรากจากสิ่งที่รัก ความตายเป็นทุกข์ นี่แหม บ่ทันตายอยู่เด้ แต่ว่ามันย้านตายไป เนาะ มันก็เป็นทุกข์ บาดนี้อิหยังอะ สมุทัยหมายถึงสาเหตุแห่งความทุกข์ทั้งหลาย คือความยึดมั่นถือมั่นนั่นเอง เห็นบ่ ความอยาก ตัณหาคือความอยาก อุปาทานคือความยึด หรือยึดมั่นถือมั่น ในสิ่งทั้งหลายทั้งปวง ยึดมั่นในกายว่ากายเป็นของตน ว่ารูปร่างกายของเป็นของตน ถ้าว่ามันเป็นของตนบัดนี้ เฮาก็ลองคิดพิจารณาตามความเป็นจริง ถ้าว่ากายเป็นของตน เวลามันปวดเยี่ยว คือบ่บังคับมันได้ มึงอย่าปวดตอนนี้ ฮอดเฮือนก่อน มึงอย่าปวดตอนนี้ ไปพุ้นฮอดหม่องหั้น ฮอดห้องน้ำก่อน มันคือบ่ว่า เนาะ มันคือบ่เซาปุ๊บโลด นี่เรียกว่ามันบ่เป็นของตน เห็นบ่ รูปร่างกาย ถ้าเฮาเข้าใจแล้วว่าบ่เป็นของตน เวทนาคือความรู้สึกก็บ่เป็นของตนอีก สัญญาความจำได้หมายรู้ต่างๆ สีเขียว สีเหลือง สีแหล่ สีแดง แม้กระทั่งความจำนั่นกำนี้ มันก็ยังจื่อบ่ได้ บาดมันบ่จื่อ ก็บ่เป็นของตน นี่ไม่เที่ยง เป็นอนัตตาเบิดเด้ วิญญาณคือความรับรู้ รับรู้ทั้งตา หู จมูก ลิ้น วิญญาณตา วิญญาณหู วิญญาณจมูก วิญญาณลิ้น วิญญาณกาย วิญญาณใจ วิญญาณใจคือความรู้สึก เดี๋ยวก็สุขมั่ง เดี๋ยวก็ทุกข์มั่ง วิญญาณตาคือจำได้ คนเฮาเห็นเลยซังเลยมีบ่ นั่นแหละวิญญาณตา ซังเลยก็มี ฮักเลยก็มี วิญญาณหูเรื่องราวต่างๆ หรือว่าฟังเพลงก็ได้ ฟังเพลงปั๊บ มักปั๊บเลย นั่นแหละวิญญาณหู บ่มักเด้ โอ้ย จะเปิดแม่งหยังดอกเพลง ตุกๆ ตักๆ ว่าเด้ ผู้เขามักก็มีเด้บาดนี้เนาะ นั่นแหละวิญญาณหู วิญญาณจมูก กลิ่นก็คือกัน ผู้หนึ่งมักกลิ่นดอกจำปา ผู้หนึ่งมักกลิ่นดอกมะลิจั่งซี้ โอ้ย แสบดัง จักเอาหยังมาดอก ก็ว่าเด้ ผู้เขามักก็มี นั่นแหละ มันเที่ยงหรือบ่เที่ยงล่ะ มื้อนั้นก็ดี วิญญาณตา วิญญาณหู วิญญาณจมูก วิญญาณลิ้น วิญญาณกาย วิญญาณใจ วิญญาณใจสรุปลงตรงที่พอใจและไม่พอใจ สุขหรือทุกข์นั่นเอง สุขกับทุกข์นั่นเอง เนี่ย สรุปลงเลย อันรวบรวมมาจากตา หู จมูก ลิ้น กาย ลงใจบัดนี้ เนี่ย มันเข้าไปยึดมั่นถือมั่นในตัวนี้ พอใจกับไม่พอใจ คำว่าราคะนั่นแหละ ยึดมั่นถือมั่น ราคะแปลว่าความยินดีพอใจ แต่ยินดีพอใจในคนก็ลักษณะท่าทางบุคคลของผู้นี้ ลักษณะท่าทางการหัวเราะ การก้าว การเดิน การยิ้ม ผมยาว ผมสั้น เนี่ย ไปจั่งสั้น นี่มันพอใจในรูป เห็นบ่ ก็เป็นเหตุให้เกิดอรูปราคะ คือเวทนา สัญญา สังขาร วิญญาณ อันนี้เลยเอิ้นว่าอรูปราคะ คือมันตราตรึงไว้ในใจ ในความยินดี ในความพอใจเอาไว้ในตราตรึง นี่ จั่งซี้แหละ ถ้าเฮาเข้าใจทุกข์ เกิดเป็นทุกข์ แก่เป็นทุกข์ เจ็บเป็นทุกข์ ป่วยเป็นทุกข์ ความเจ็บไข้ไม่สบายเป็นทุกข์ ความพลัดพรากจากสิ่งที่รักเป็นทุกข์ สิ่งใดสิ่งหนึ่งที่เฮาอยากได้แล้วไม่ได้ก็เป็นทุกข์ เห็นบ่ล่ะ ความตายเป็นทุกข์ นี่ จั่งซั้น สาเหตุแห่งทุกข์ก็คือตัณหาและอุปาทานนั่นเอง ความอยากและความยึด เพิ่นเอิ้นยึดมั่นถือมั่น หนทางดับทุกข์ก็คือมรรคมีองค์แปด เห็นบ่ล่ะ ถ้าเฮาฝึกหัดปฏิบัติตนไปเองแล้ว มันก็เข้าสู่การดับทุกข์ได้ เอิ้นนิโรธ เอาตัวใดตัวหนึ่งขึ้นก่อนก็ได้ เฮาบ่ตามหลักสูตรปานใดดอก ทุกข์สมุทัยนิโรธมรรคเนี่ย หลักสูตรเพิ่นว่ามาเนาะ ทุกข์สมุทัยนิโรธมรรค เฮาเอาทุกข์สมุทัยมรรคแล้วจั่งนิโรธ ถ้าบ่ปฏิบัติ ถ้าบ่ฮู้บ่เห็นข้อปฏิบัติเหล่านี้ มันสิดับทุกข์ได้จั่งใด อยู่ซื่อๆ ดับไปเลยบ่ได้ดอก ทุกข์สมุทัยนิโรธ ที่จริงก็คือเอาอันใดขึ้นก่อนได้ทั้งนั้นเด้อ สิตามหลักสูตรหรือบ่ตามหลักสูตรก็ช่าง ยกตัวใดตัวหนึ่งขึ้นมาพิจารณาได้ทั้งนั้นแหละ คือกันแหละกับศีลสมาธิปัญญา เฮาว่าปัญญาจั่งเป็นสมาธิแล้วจั่งเป็นศีล ปัญญาสมาธิศีล หรือปัญญาศีลสมาธิได้ทั้งนั้น เอาตัวใดตัวหนึ่งขึ้นก่อน เหมือนกันกับเฮาตัดวงจรแห่งปฏิจจสมุปบาท เหตุและปัจจัยทั้งหลายให้หมู่สัตว์ทั้งหลายเวียนว่ายตายเกิดเพราะการคิด คิดติดทั้งบุญมั่ง คิดติดทั้งบาปมั่ง เป็นบุญและเป็นบาปมั่ง ก็แล้วแต่ เฮาสิไปตัดเอาหม่องใดก่อนก็ได้ เพราะมันเป็นลูกโซ่ เนี่ย วัฏฏะ วัฏจักร วัฏจิต หมุนวนเวียนอยู่เช่นนั้น ตัดโซ่อันใดมันก็ขาดได้คือกัน ตัดป้องใดมันก็ขาด อันนี้คือกัน เฮาจึงว่ามาตัดตรงผิด ตัดในอันตัณหา ตัณหาสาม กามตัณหา ภวตัณหา วิภวตัณหา แต่ว่ามันก็เกิดจากรูปทั้งนั้น เนี่ย เป็นจั่งซั้น แต่จั่งว่าอุปาทาน อุปาทานสี่ ทิฏฐุปาทาน สีลัพพตุปาทาน อัตตวาทุปาทาน และกามุปาทาน เนี่ย บัดนี้เฮาวิธีตัดมันคือลมหายใจนั่นแหละ คนเฮาถ้าบ่คิดถึงรูปร่างลักษณะท่าทางในบุคคลสัตว์สิ่งของ ความคิดปรุงแต่งมันไปบ่ได้ดอก เพราะมันอยู่ในลม เพราะเฮาเอาลมนี่แหละเป็นเครื่องอยู่ แต่ละคน สิ่งสำคัญเด้อ ให้พวกเจ้าเคลียร์ความเห็นเก่าๆ ออก ความเห็นที่ว่ามีสิ่งศักดิ์สิทธิ์ดลบันดาลได้ ความเห็นที่ว่า หรือแต่ละบางคนนี่ยังบ่ทันรู้จักคำว่ากรรมนำเด้นี่ เฮาถามว่าตายแล้วสิไปไส ก็จักแล้ว ก็แล้วแต่เขา นะ จักมันเขาใดแม่นบ่ซั่น คือบ่ถามเจ้าของนะ บางคนก็ว่าแล้วแต่เวรแต่กรรม นั่นแหม บ่ได้เข้าใจธรรมะคำสอนพุทธเจ้าเลยเด้ เข้าใจบ่ล่ะ แล้วแต่เวรแต่กรรมแล้ว แล้วแต่เขา จักบ่จัก แน่ ที่จริงทุกคนมันเลือกได้เด้ ใจเป็นใหญ่ ใจเป็นประธาน จิตเจตนาของมีตัวเองในตัวเองอยู่แล้วนี่ สิไปหาหม่องใด เพิ่นสอนไว้แล้วเด้บัดนี้ จะไปสวรรค์พวกเจ้าก็ทำดีแบบนี้ นี่ให้ทานเด้อ รักษาศีลเด้อ ซอยเหลือคนเด้อ แล้วคิดนึกไปว่าอยากเป็นหยังก็เฮ็ดไปติ แน่ ก็คือเพิ่นอยากเป็นพระพุทธเจ้า เพิ่นก็ยังสร้างบำเพ็ญบารมีในความเป็นพระพุทธเจ้า แน่ เพิ่นก็กำหนดของเพิ่นเองเด้บัดนี้ ผู้นี้อยากเป็นสาวกแบบนั้นแบบนี้ แบบเบื้องซ้าย แบบเบื้องขวา แบบผู้บารมี แบบหยังก็แล้วแต่ ก็เฮ็ดไปตามนั้น มันก็เป็นไปตามนั้นเด้ แน่ มันขึ้นอยู่กับเฮาเฮ็ดเอาเด้ มันบ่ได้ขึ้นอยู่กับผู้อื่นเฮ็ดให้เด้ แม่นบ่ล่ะ เพราะว่าท่านพระพุทธเจ้าสิเป็นพระพุทธเจ้าได้จากไส ก็เพิ่นบ่เฮ็ดเอา เพิ่นกำหนดของเพิ่นเอาเอง ไปของเพิ่นเอาเอง ซั่นพวกเฮาก็คือกันนั่นแหละ ตอนนี้เฮาบ่ต้องปรารถนาหยังดอก เอาชาตินี้โลด นิพพานเดี๋ยวนี้ ขณะนี้โลด ชาตินี้โลด แล้วท่านก็ว่าทุกคน บ่ซั่นสิเอิ้นว่าพึ่งตนพึ่งธรรม พึ่งเจ้าของเอง อยากได้สิ่งใดเฮ็ดเอาเอง บ่มีสิ่งศักดิ์สิทธิ์ใดมาเสกหยังผู้ใดได้เลย พวกเฮาเฮ็ดนาเอาเองเด้ ไปกินเอาเอง นั่นแหล้วเนาะ ไปหาอยู่หากินกับเจ้าของไปเอาเองเด้ บ่ได้มีสิ่งศักดิ์สิทธิ์มาดลบันดาลให้เด้ แต่ด้วยความเชื่อที่เฮาเคยปลูกฝังมาแต่น้อย อยู่ในสิ่งแวดล้อม คือว่าล่ะแหละ บ่แม่นพระพุทธเจ้า หรือว่าบ่แม่นผู้รู้แจ้งโลก พ่อแม่ปู่ย่าตายายพาเฮ็ดก็เฮ็ดไปนำ เลยมีความเชื่อจำฝังใจเข้ามาเลย จำฝังใจว่าเราเฮ็ดนั่นเดี๋ยวนี้ เลยเกิดกลายเป็นเกรงใจสิ่งศักดิ์สิทธิ์ เกรงใจนั่น เกรงใจนี่ไปเลยบัดนี้ อันใดที่มันไม่ผิด หรือว่ามันไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน สัตว์โลด เฮ็ดไปโลด อันใดบ่เบียดเบียนไผแล้วเฮ็ดไปโลด เฮ็ดจั่งใดก็ซ่าง บัดนี้คำว่าธรรมย่อมรักษาผู้ประพฤติธรรม คือความจริงสัจจะของตัวเอง ความจริงที่พวกเฮาเฮ็ดมานี่ ความจริงที่เราไม่เคยคิดเนี่ย เบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตทรัพย์สิน ตัวนี้สิรักษาปกป้องเฮาเองดอก ให้มั่นใจในความจริงที่เจ้าของเป็น ใจเฮาบ่คิดนึกทำร้ายไผ เนี่ย ตัวนี้ก็เลยเกิดความสบายใจขึ้น แต่เฮาเฮ็ดไปโลด เขาสิว่าบ่ดีเด้อ บ่ถูกเด้อ ผิดบ้านผิดเมือง ความจริงเฮาบ่ผิด นี่แหมคือความจริง เอ้า ก็สิมาจับอิหยังเฮาได้ ถ้าเฮาบ่ผิดสักอย่าง บ่ว่าสิเป็นเรื่องของกรรม บ่ว่าสิเป็นเรื่องของบ้านเมือง เรื่องของจริง จั่งซี้ก็ดี ก็เฮาบ่ผิดอยู่แล้ว สิเอาหยังมาเฮ็ดหยังเฮาได้ เนี่ย ก็มั่นใจก็เฮ็ดไปโลดตั๊วบัดนี้ นั่นแหละ ถึงว่าทุกคนทั้งหลายวัดก็เข้า พระเจ้าก็นบ จะเข้าใจว่าเจ้าของถึงพุทธะเด้ บ่ทันได้ตื่น บ่ทันได้รู้ บ่ทันได้รื่นเริงบันเทิงเบิกบานอิหยังอยู่หั่นนะ ถ้าเขาซาเรือว่าทางนี้ก็แล่นโฮไปนำเขา ซาเรือนั่นดีโฮไปนำเขา เขาว่าไปบูชาเด้อ เหรียญนั่นเหรียญนี่ รวยพันล้านจั่งซี้ โฮไปนำเขา มัน โอ้ย นี่แหละ งมงาย จั่งบอกว่าถ้าเป็นหมู่พวกภิกษุสงฆ์เฮ็ดนี่ เฮานี่ตำหนินะ ตำหนิว่ามันบ่ตรง ให้ไปเปลี่ยนแปลงตัวเอง แต่คนเฮ็ดก็เฮ็ดไปโลด จะเฮ็ดใด เฮ็ดจนคอขาดมันก็เฮ็ดโลด เนาะ นั่นเป็นเรื่องทำมาหากินเขา เฮ็ดไปเถอะ อันพวกนั้นน่ะ แต่ถ้าพวกอาศัยผ้าเหลืองเฮ็ดนี่ เฮาตำหนิเด้ เฮาเอาพระวินัยเด้มาตำหนิ จึงบอกว่าจะเฮ็ด ถ้าแนวนั้นแล้ว จะเอาแนวหมู่นี้ มันเป็นตาเชื่อเด้ ท่าน ถ้า ยิ่งเฒ่าๆ เนี่ย ฮั่งเว้าบ่ ยิ่งขลังคักเนาะ บวชใหม่ๆ ก็บ่เชื่อดอก แต่ว่าอันเฒ่าๆ หลายปีหลายเดือนบวชมาแล้ว หลายพรรษาก็ว่าเด้ เนี่ย เป็นจั่งซั้นแล้ว นั่นแหละ พวกอันบัก 400 พรรษา 4,000 พรรษา 10,000 พรรษา มันติดค้างอยู่นี่ มันบ่อึดเด้ล่ะ เนาะ ว่าซั่น จักสิถามไผดอกว่าอยู่นี่ก็เลย บ่จักหยัง จักสิถามไผ จักสิเนาะกับไผนะ 10,000 พรรษาก็มีเด้ สิธรรมดาบ่ ที่มันติดค้างอยู่นี่ จั่งซั้นแล้ว หลายอย่างที่พวกเฮาบ่รู้ แต่ว่าทุกคนสามารถรู้ในปัจจุบันได้ รู้ลมหายใจเจ้าของนั่นแหละ ความเห็นต่างๆ ความเชื่อต่างๆ ละออกเบิดซะ ให้พึ่งแต่ความจริง คือจั่งเรื่องเพิ่นเทียบเด้อ เพิ่นเทียบระหว่างปัญญากับของทานภายนอก ทานให้บุคคลมหาชน ทานให้สัตว์เดรัจฉานมากมายเพียงใดก็ช่าง สู้ทานให้คนพาลคนผู้เดียวบ่ได้ บัดนี้ทานให้ปุถุชนคนพาลก็ตาม มากมายเพียงใดก็ช่าง สู้ทานให้คนมีศีลบ่ได้ สู้ทานให้คนมีศีลบ่ได้ สู้ทานคนมีศีลเพียงใดก็ช่าง สู้ทานให้คนมีฌานบ่ได้ ทานให้คนมีฌานเพียงใดก็ช่าง สู้พระโสดาบันเทื่อเดียวบ่ได้ บัดนี้เทียบว่าเป็น 100 ครั้งเอา ให้โสดาบัน 100 ครั้งก็บ่สู้สกิทาคามีเทื่อเดียว สกิทาคามีไล่ไปที่จนถึงพระอรหันต์พุ้น ให้พระอรหันต์ 100 ครั้งก็บ่สู้ให้พระปัจเจกพระพุทธเจ้าครั้งเดียว ให้พระปัจเจก 100 ครั้งก็บ่สู้ให้พระพุทธเจ้าครั้งเดียว เบิ่งดู ธรรมดาบ่ บัดนี้แม่นสิทานให้พระพุทธเจ้าแม่น 100 ครั้งก็ช่าง ว่าสู้วิหารทานบ่ได้นะ มันเป็นจั่งใดบาดนี้ หมายถึงอันนี้เขาพูดถึงเรื่องของทานเด้อ ฟังดีๆ เด้อ แยกให้มันออกเด้อ พวกนักคิดทั้งหลายนั่น พูดถึงเรื่องของทาน วัตถุทานภายนอก กับเทียบกับเรื่องของปัญญาบัดนี้ บัดนี้ทานให้พุทธเจ้าแม่น 100 ครั้งก็สู้วิหารทานบ่ได้ แต่ว่าบัดนี้ แต่ว่าในทานตัวนี้ไปเทียบบัดนี้ ไปเทียบทางปัญญา ไปเทียบทางปัญญา แม่นเจ้าเฮ็ดหยังมามากเพียงใดก็ช่าง สู้การเห็นอนิจจสัญญาแม้เพียงครั้งเดียวไม่ได้ คือแม้แต่ชั่วขณะลัดข้อมือเดียว หรือเหยียดแขนออก คู้แขนเข้า อันนี้ บัดนี้เฮาเอาทางปัญญามาใส่กัน กับวัตถุทานที่เฮาเฮ็ดมา เฮ็ดมา เฮ็ดมา การเห็นอนิจจสัญญาแม้เพียงครั้งเดียวนี่ นั่นแหละ มันสามารถเฮ็ดให้เฮาเห็นความจริงได้ หมายถึงว่าถ้าเห็นอนิจจังแล้วมันก็เห็นอนัตตาไปพร้อมนั่นแหละ ทุกข์มันสิเกิดขึ้นมาได้จั่งใด แล้วก็ทำความเห็นให้ตรง บัดนี้ ทำความเห็นให้ตรงไปเรื่อยๆ เรื่อยๆ มันก็ค่อยถอดถอนออกจากความยึดมั่นถือมั่นตั๊ว จั่งซี้ อันนี้พูดถึงว่าเทียบเรื่องวัตถุทานกับการเห็นโดยปัญญา หรือที่เทียบอานิสงส์อีกอย่างหนึ่ง เพิ่นเว้าในหลายฉบับอยู่เด้ เทียบ จั่งเช่นว่า ถ้าเฮา บัดนี้ การระลึกนึกถึงพระพุทธเจ้า หรือว่าการให้ทานกับพระพุทธเจ้า นี่อีกแบบหนึ่งเด้อ การทานพระพุทธเจ้า 100 ครั้งก็บ่สู้วิหารทาน แต่ว่าการเฮ็ดวิหารทานสู้รักษาศีลบ่ได้ การรักษาศีลแม้นสมบูรณ์แบบมา 100 ครั้ง ก็สู้การแผ่เมตตาครั้งเดียวบ่ได้ การแผ่เมตตาครั้งเดียว 100 ครั้งบัดนี้ก็สู้เห็นอนิจจสัญญาบ่ได้ คือมีแต่มาลงจั่งซี้ แม่นบ่ล่ะ มาลงที่อนิจจังทุกขังอนัตตาอย่างเดียวนี่แหม เพิ่นสิเว้าโดยเหตุผลใดก็ช่าง ไปสรุปลงตรงที่อนิจจังทุกขังอนัตตา แต่ว่ายอดทั้งเบิดเนี่ย คือผู้ใดก็ซ่าง แม่นอ่านหนังสือบ่ออกก็ซ่าง ความเป็นจริงทุกคนเห็นคนเกิดคนตาย อนิจจังอนัตตาได้ อนิจจังทุกขังอนัตตาได้ เข้าใจบ่ล่ะ ว่าหาแต่อ่านหนังสือออกก็ได้ดอก แต่ความจริงเฮาเห็นเฮารู้ได้อยู่นี่แหม นี่แหละ เพิ่นมาสรุปลงตรงนี้ เทศนาเรื่องอริยสัจสี่ ทุกข์สมุทัยนิโรธมรรค กลับไปลงที่อนิจจังทุกขังอนัตตา ทุกสิ่งทุกอย่างนี่ ขนาดรวบรวมคำสอนที่ว่าง่ายและรัดสั้นที่สุด สิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งทั้งหลายทั้งปวงเหล่านั้นก็ย่อมดับเป็นธรรมดา ก็อนิจจังอนัตตาคือเก่าแหม เนี่ย รวมลงมาเบิดหม่องนี้ นี่แหม สมควรแล้วบ่ เฮาสิเข้าไปยึดนั่นยึดนี่จั่งซี้นะ ยอมรับความจริง ให้ยอมรับความจริง นั่นแหละ บัดนี้ หันเรื่องมาเว้าเรื่องนี้ เรื่องพระพุทธเจ้าเพิ่นไปโปรดเอาพุทธมารดา ก็มื้อเข้าพรรษานั่นแหละ มื้อเพิ่นไปนั่นน่ะ เมื่อเพิ่นแสดงยมกปาฏิหาริย์แล้วเรียบร้อยแล้ว เพิ่นก็ไปเทศนา บทนี้แสดง 7 มื้อ บทนี้แสดง 8 มื้อ บทนี้แสดง 10 มื้อ บทนี้แสดง 12 มื้อ บทนี้แสดง 14 มื้อ รวมแล้วเลยเป็น 3 เดือน 3 เดือนโลกมนุษย์ บ่แม่น 3 เดือนสวรรค์เด้อ ฟังดีๆ เด้อ อันพวกอันบ่มีประสบการณ์ พวกคาดคะเนเอา ฟังดีๆ เด้อ อยู่ในหั่นเขามันบ่โดนดอก อยู่ในสวรรค์มันบ่โดนดอก ว่าสันทันดาวดึงส์นั่นน่ะ มัน 100 ปีมนุษย์เด้ จั่งเท่ากับ 1 วัน ของเขามันบ่กี่นาทีเด้นั่นน่ะ หรือพอนาทีซ้ำบ่บุ แต่มนุษย์โลกมันเป็นเท่านั้นเท่านี้แล้ว เข้าใจบ่ล่ะ 3 เดือนมนุษย์เด้อ ฟังดีๆ เด้อ จั่งซั้น ต้องดักคอไว้ก่อน บ่ซั้นมันสิมีพวกว่าจั่งซั้นนะ ถ้า 3 เดือนสวรรค์ บ่ทันลงมาเด้นี่ เข้าใจบ่ล่ะ 3 เดือนมนุษย์ แต่ว่าอาจสิเท่าใดนาที หรือสิถึงนาทีเขาบ่บุ อ๋อ ดาวดึงส์เด้ บ่แม่นอันสั้นจาตุมเด้ จาตุมมัน 50 ปีมนุษย์เท่ากับ 1 วัน ดาวดึงส์จั่งเป็น 100 ปีเด้อ แล้วจั่งเพิ่มขึ้นไปเป็นจำนวนสองบัดนี้ ยามา 200 จั่งซี้ ดุสิต 400 นิมมาน 800 ปรนิมมิตวสี 1,600 ปีมนุษย์เท่ากับ 1 วันเด้อ ถ้าสั้นนั้นขึ้นไปจั่งเป็นกัป บัดนี้ พวกอันพรหมกายิกา พรหมปริสัชชา ปโรหิตา มหาพรหมา ปริตภะ อมรภะ อภัสรา ไล่ขึ้นไป พุ้นละ ฮอดอกนิฏฐกาเป็นอสงไขยบัดนี้ แต่ว่าถ้าเป็นอรูปพรหม เทวดาสั้นอรูปพรหมน่ะ เป็นอสงไขยอยู่แล้ว สองสามอสงไขย 16 อสงไขย อู้ เยอะ จักสิไล่ไปหยังดอกว่า เนาะ นั่นแหละ บัดนี้เมื่อเพิ่นแสดงธรรมโปรดพระพุทธมารดาเสร็จเรียบร้อยแล้ว เพิ่นก็เสด็จลงจากดาวดึงส์ แต่ว่าในช่วงระยะนั้น มีที่กลับไปถามพระอนุรุทธะ พระอนุรุทธะเพิ่นเลิศทั้งมีความคล่องแคล่วว่องไวทั้งตาทิพย์ แล้วก็ใส่พระโมคคัลลาขึ้นไปถาม เป็นคือด้ายแดงจี๊ดขึ้นไป เฮ็ดให้คนเห็น จักกะละ พระอนุรุทธะเลยตาเห็นอยู่ ก็เว้าหมู่ฟังได้ แต่ว่าพระโมคคัลลาเนี่ยเป็นคือจั่งเข้าไปในหลอดแก้วแล้ว แล้วเฮ็ดตัวเองเป็นออกด้าย คือด้ายแดงนี่จี๊ดขึ้นไปเรื่อย สิลงมื้อใดพระเจ้าข้า บอกให้คนไปถ่าอยู่พุ้นเด้อ อยู่สังกัสสนคร นั่นแหละ แล้วก็ที่เฮาว่าเทโวโรหณะ หรือว่าตักบาตร เทวดาตักบาตร มันเป็นชื่อดอก คนนี่ก็ตัก เทวดาก็ตักคือกันนั่นแหละ แต่เฮาบ่ได้อาหารทิพย์คือเพิ่น มื้อออกพรรษา มื้อปวารณาออกพรรษา แต่ว่าเหตุการณ์ในระหว่างท่ามกลางการเกิด เรื่องราวต่างๆ ในโลกมนุษย์เกิดหลายอย่างอยู่เด้ พระเจ้าปเสนเพิ่นคิดฮอดพระพุทธเจ้า เพิ่นก็ไปหาเอาต้นจันทน์นั่นแหละ มาแกะสลักเป็นพระพุทธรูปไว้ เหตุการณ์อันนี้ นั่นแหละการสร้างพุทธรูป ถ้าสิเว้าโดยมีในบันทึกก็ว่ามีตอนนั้นแหละ ถ้าสิเว้าเรื่องอันรูปของเพิ่นเอง ตอนเพิ่นเป็นคนเป็นเจ้าชายน่ะ เขาก็ปั้นอยู่เด้ล่ะ หากบ่ทันได้เป็นพระ เลยบ่เอิ้นพระพุทธรูป เอิ้นคนรูป จั่งซั้น พระพุทธรูปสร้าง พระเจ้าปเสนแหละเป็นผู้เอามาสร้างก่อนหมู่ ในสมัยนั้นเลยนะ นี่ระหว่างนั้นเพิ่นคิดฮอด จักบ่ล่ะคิดฮอด เอ้ พระพุทธเจ้าบ่อยู่ เฮาสิระลึกถึงหยัง ก็เลยระลึกนึกถึงอันรูปร่างกายพระพุทธเจ้า แต่เพิ่นก็ยังถือรูปร่างกายอยู่ เพราะธรรมก็ธรรมทันได้อันนั้นปานใดดอก คือคิดฮอดนั่นน่ะ ก็เลยเอานี่มาแกะสลักไว้ แล้วจึงมีการสร้างมาเรื่อยๆ เนาะ เว้าให้ฟัง ถ้าสิเว้าในอันนั้นอีก มันต้องเว้าเป็นล็อกเป็นล็อกเอา เป็นชุดเป็นชุดเอานี่มันโดนแล้ว มันโดนแล้ว เน้นย้ำบัดนี้ แต่ละคน ความคิดเห็นทั้งหลายที่เฮาเคยมีประการก่อน โดยความเชื่อว่าผีสางนางไม้เทวดาปกป้องคุ้มครอง ว่ามีสิ่งศักดิ์สิทธิ์ แม้กระทั่งพระพุทธรูปนี่ก็บ่แม่นสิ่งศักดิ์สิทธิ์เด้ เด้อ บ่แม่นว่าเพิ่นสิไปดลบันดาลอิหยังผู้ใดได้เด้ เฮาขอมามากแล้ว เฮาบ่ได้จักเทื่อดอก ความจริงคือมันบ่ได้นะ นั่นแหละ ละออกให้เบิดสิ่งเหล่านี้ พึ่งเฉพาะตน คือการกระทำของเจ้าของเองนั่นแหละ เลยเอิ้นว่าพึ่งตน พึ่งธรรมก็หมายถึงว่านำคำสอนพุทธเจ้ามาคิดพิจารณาซะก่อน ผิดหรือถูกประการใดหนอ ก็เฮ็ดไปตามเพิ่นนั่นแหละ เพราะว่าเฮาบ่ทันได้รู้แจ้ง หรือฟังธรรมจะเป็นแบบนี้แหละ เรื่อยๆ เอาเด้ จั่งเข้าใจ ไปฟังธรรมว่า อยากได้อะไรไปอธิษฐานเอานะ เขาก็เฮ็ดขายนั่นแหละ เนาะ ถ้ามันได้อีหลี เขาก็อธิษฐานเอาแต่เขาดอก เขาบ่อยากให้ไผรวยดอก ความจริงมันก็ดี แล้วก็ผลิตออกมาจั่งซั้นจั่งซี้ หลายๆ อย่างเด้อ นั่นแหละ ให้พึ่งตนเอง แล้วก็พึ่งธรรมะคำสอนพุทธเจ้า เฮาศึกษาบทธรรมจักรกัปปวัตตนสูตร อริยสัจสี่ หรือศึกษาอนัตตลักขณสูตร อทิฏฐปริยายสูตร ปฏิจจสมุปบาท แค่นี้พอแล้ว ศึกษาตัวนี้ก็รู้แจ้งได้แล้ว เป็นจริงเบิดทุกอย่างแล้ว บ่ได้เว้าเกี่ยวกับสิ่งศักดิ์สิทธิ์เลย มีแต่เกี่ยวกับการน้อมเข้ามาสู่ตนทั้งเบิดเลย ให้เห็นความจริงทั้งเบิดเลย และว่าวิธีลัดสั้นอีกอย่างหนึ่งที่พวกเฮาพยายามแนะนำกันอยู่นี่ คือการรู้ลมหายใจนะ ทรงฌานเจริญฌานนะ ทรงฌานเจริญฌาน บ่แม่นเข้าฌาน เป็นลักษณะฌานของพระพุทธเจ้าเด้ อันนี้บ่แม่นฌานแบบเก่าโบราณ เก่าโบราณคือหมู่ฤาษี ผู้เขาเจ้าบำเพ็ญฌาน พวกนี้เขาเจ้าสิเป็น เอาเป็นอารมณ์เดียว โดยบ่ได้ไปคิดนึกถึงอย่างอื่นนะ เรียกว่าอารัมมณูปนิชฌาน เข้าให้ถึงที่สุดในอารมณ์เดียว บ่คิดหยัง เปรียบเสมือนคนนอนหลับ กลับออกมาแล้วยังทุกข์คือเก่า ยังคิดนั่นคิดนี่คือเก่า มันคนละอันกันเด้อ ส่วนคำว่าลักขณูปนิชฌานเนี่ย หมายถึงว่าเห็นความเกิดดับไปพร้อมกับรู้ลมหายใจเข้าออก นี่ ว่าเบิ่งเอาเด้อ ในโอวาทปาติโมกข์เพิ่นสอนไว้อยู่นั่น ทรงฌานแบบใดแบบใดก็เลย อาศัยการเพ่งอยู่ในลมหายใจ ทรง หรือว่าคำว่าเพ่ง แปลว่าฌาน ฌานแปลว่าเพ่ง เพ่งหยัง เพ่งลมหายใจ เพื่อให้เกิดอารมณ์เป็นหนึ่งซะก่อนนะ วิตกวิจารหมายถึงเป็นผู้มีสติรู้อยู่ลมเข้าลมออก ประคองความคิดเอาไว้ ให้เป็นอารมณ์หนึ่ง ปีติก็เลยเกิด เรียกว่าปฐมฌาน เป็นเอกัคคตารมณ์ ถ้าคนฉลาดพอในการพลิกความเห็นได้เด้ แค่ว่าปฐมฌานนี่ก็เห็นความเกิดดับได้แล้ว ความคิดไปเกิด คือคิดถึงบ้าน ดึงกลับมาปั๊บ เกิดอยู่บ้าน ดับอยู่บ้าน พี้ ปัจจุบันอยู่พี้เด้บัด ปัจจุบันอยู่ในลมเด้อ เห็นหลายอะไรอย่างบ่เที่ยง เห็นไปมารูปก็ไม่เที่ยง สัญญาไม่เที่ยง สังขารคือความคิดเฮาก็ไม่เที่ยงอีก เห็นบ่ มันบ่คิดแซ่อยู่เรื่องเดียวเด้ เนาะ มีผู้ใดคิดแซ่อยู่เรื่องเดียว แต่เกิดเท่าตายอยู่ก็บ่มี เอาแค่ชั่วโมงเดียวนี่มันก็เท่าใดล้านเรื่องแล้วเนาะ แม่นบ่ นี่แหละจั่งว่าดึงกลับเข้ามา มันก็เห็นความเกิดดับ จั่งว่าเกาะลมเข้าไว้ เกาะลมไว้ เกาะลมไว้ เฮาสิเห็นเอง เห็นหยัง นี่แหละ ถ้าบ่ได้คำแนะนำบ่รู้เด้นี่ ว่าคิดถึงบ้านนี่คือไปเกิดแล้ว กลับมาลมนี่ เกิดบ้านดับบ้านแล้ว แต่ว่าปัจจุบันคือรู้ลมหายใจ ตอนนี้มันบ่ทันตาย เรียกว่า ความคิดเป็นเหตุแห่งการคิด เป็นเหตุแห่งการเกิดอารมณ์ อารมณ์ความรู้สึกพอใจและบ่พอใจ อันนั้นแหละเอิ้นว่าภพ แต่สิเว้าบาลีพวกเจ้าบ่เข้าใจหรอก ความคิดนี่ จิตตสังขาร คิดไป นึกไป อวิชชาเป็นปัจจัยมาเกิดสังขาร เพราะความบ่รู้ ปรุงเรื่องดีมั่ง เกิดอารมณ์ยินดีพอใจก็เกิด ปรุงเรื่องบ่ดีมั่ง เกิดอปุญญาภิสังขาร เกิดในเรื่องบ่ดีก็อารมณ์บ่พอใจมั่ง ก็ไปเกิดทางบ่ดีมั่ง นี่แหละ บัดนี้เฮาดึงเข้ามาลมซะ เฮาคอยเห็นดอกบัดนี้ โอ้ ความคิดก็ยังบ่เป็นของตน เฮาต้องมีสติรับรู้อยู่เท่าใด สติกับลมหายใจเข้าออก เฮาสิเห็นเอง รูป เวทนา สัญญา สังขาร วิญญาณ เป็นอนิจจัง คือไม่เที่ยงแท้แน่นอน หาความจีรังยั่งยืนไม่ได้ มีความเกิดเป็นธรรมดา มีความดับเป็นธรรมดา เฮาจึงเป็นผู้เฝ้าสังเกต แม้ตั้งให้เห็นตัวเองหายใจ ให้เห็นตัวเองคิด นี่เป็นคำเทียบเด้ ขนาดนั้นเด้ ความคิดมันก็ไป แต่ว่ากูเบิ่งมึงอยู่นี่ คือกันเฮาเบิ่งหนังโดยบ่มีอารมณ์นั่นล่ะ แต่ว่าเฮาก็รู้เรื่องดี ลักษณะนั้นนะ เปรียบเทียบเอาเด้จั่งใด พวกนี้ และให้อยู่กับลมหายใจเด้อ เป็นที่ตั้งเอาไว้ บ่ต้องไปนึกถึงสิ่งใด เกิดหยังขึ้นก็ช่าง กลับมารู้ลมอย่างเดียว เอาลมอย่างเดียว ผู้ใดตายในลมหายใจได้ โดยบ่มีความไปคิดถึงสิ่งใดสิ่งหนึ่ง จิตไม่มีที่ตั้ง ที่ตั้งคือ สมมุติว่าเฮาคิดถึงบ้านกันนะ ไปตั้งอยู่บ้านซะก่อน ไปอยู่บ้าน ไปตั้งอยู่บ้าน ไปรองรับอยู่บ้าน บัดนี้เฮานึกแต่ลมอย่างเดียว ไม่มีรูปร่างลักษณะท่าทาง บ่แม่นคน บ่แม่นสัตว์ บ่แม่นสิ่งของ ปรุงแต่งไปบ่ได้ เหลืออยู่แต่ลมอย่างเดียว อย่างน้อยๆ ก็ได้อนาคามีเด้อ เอา สมาทาน